আঁর নবী ইবা কি বাল আছিল না মুলই আছিল? সাধারণ না সেরা? পৃথিবীর সর্বসেরা। তবে এক্কান হতা, নবী দে সেরা আলেম, আল্লার উঅরে না নিচে? সমানে সমানে না নিচে? আঁরার মতো নিচে না বিয়াগ্গুনর উঅরে? এডে ওয়াবি হডে ফাইজ্জে? আল্লার উঅরে হবি নে, ইমান থাইকতো ন। সমান হবি নে, শিরিক অইবো। আঁরার বইন্যা হবি নে, ইমান থাইকতো ন। আঁরা বিয়াগ্গুনর উঅরে, সারা পৃথিবীর উঅরে, তবে আল্লার ফরে সেরা আলেম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বুখারী শরীফ, খণ্ড নম্বর 1, পারা নম্বর 1, কিতাবুল ইলম, আল্লার নবীর হাদিস, إن أعلمكم بالله وأتقاكم أنا। আসমানর নিচে, জমিনর ফিডর উঅর সমস্ত মানব জাতি বিয়াগ্গুনত্তুন সেরা বড় আলেম আঁই নবী। আঁর এলম বেশ অনে আঁই সেরা নেককার। আঁর আগে লাখ লাখ নবী গেইয়্যে, ইতারার বয়স আছিল দে হাজার হাজার বছর। ইতারা 1000 বছর এবাদত গরি যেদ্দুর গরি ন ফারে, আঁই 63 বছরর এবাদত ইয়াত্তুন বেশি। আল্লাহ এবাদত গনি গনি লইবো দে ন, দক্ষতা চাইয়েরে লইবো দে। আঁর নবীর এলম বেশি, দিনদারি বেশি, দক্ষতা বেশি। নবীর উগ্গা সইদা এক ফাল্লাত দঅ, তামাম পৃথিবীর এবাদত আরেক ফাল্লাত দঅ, নবীর সইদার ফাল্লা ভারী অইবো। ঠিক কি না? ডঁর গরি মাতো না। তইলে বেহেস্তর মইধ্যে বড় আলেম যার? ইবলিস। না, জাহান্নামত বড় আলেম যার? ইবলিস। বেহেস্তত বড় আলেম যার? আখেরি নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এহন সুয়াল, ইন্দিও বড় আলেম জাহান্নামত, ইন্দি বড় আলেম বেহেস্তত, দুনুয়াত বড় আলেম, দুই মিক্কা। এলম অইলদে অস্ত্র। আল্লাহমুখী খরচ গরিবা বেহেস্ত, আল্লাহ বিরোধী খরচ গরিবা জাহান্নাম। এইত্তুন বুঝা যার হোত্তার নাম মুলই ন। অন্তরগান আল্লাহমুখী আছে নি চাওয়া লাগবে। ঠিক কি না? ডঁর গরি মাতো না। আঁরার দেশত চঅ না, বাঙালে 24 ঘন্টা চুরি গরি 1000 টিঁয়া ফায়। আর শিক্ষিত হলমর আগা ঘুরাইয়েরে কুটি টিঁয়া মারে। এতল্লা শিক্ষিত ভালা, সেরা ভালা, শিক্ষিত যারগুয়া, সেরা যারগুয়া। এডে আরগুন যারগুয়া হইদ্দে ন, এডে আরগুন আব্দুল কাদের জিলানীর খালতো ভাই, আর এডে আরগুন হইদ্দে। ঠিক কি না? ডঁর গরি মাতো না। আল্লাহ। তইলে বেহেস্তর মইধ্যে ফইলা যাইবো দে বিশ্ব নবী। আঁর নবীর আগদি লাখ লাখ নবী গেইয়্যে না ন যায়? ইতারা বেগ্গুনে মিটিং গরিবো। হদে আখেরি নবীর মর্তবা বড়, ইয়ান আঁরা জানি। বয়সে তো আঁরার নাতি। তো আঁরা মুরুব্বি হিসাবে আগে ন যাইয়ুম না? ইয়ান মিটিং গরিয়েরে ঠিক গইজ্জে, বেগ্গুন আল্লার হাঁছে গেইয়্যে। ও আল্লাহ, আখেরি নবীর মর্তবা বড়, ইয়ান আঁরা মানি। তবে বয়সে আঁরা বড়, বেহেস্তত আঁরা আগে ন যাইয়ুম না? আল্লাহ হদে রাইট, হতা ইয়ানর যুক্তি আছে। তোঁয়ারা মুরুব্বি হিসাবে আগে যাইবা তো, যাও, অনুমতি দিলাম, যাও। লাখ লাখ নবী বেহেস্তত আগে গলিবার গেইয়্যে। অমা যাই চায় দে, ফত্যেক দরজায় দরজায় এত বড় বড় তালা মারা। এত এত গুরা মিক্কা অইলে হা যাইতো। চাবি কেন উগ্গা 15 কেজি অইবো আল্লাহ। এত তালা। আবার আইস্যি, ও খোদা, ইন্নে মুরুব্বিরে সম্মান দিয়্যে, এডে এত তালা মারা দিয়ে ন হবি নে? আল্লাহ হদে চাবি হডে আছে তোয়াই লও না। এহন আবার চাবি তোয়ানি লাইগ্যে। তোয়াইতে তোয়াইতে ওই হতা অইবে। লড়ি চড়ি অদত, ইল্লাল্লাহর মদত, চাবি মোহাম্মদর আতত। লড়ি চড়ি অদত, ইল্লাল্লাহর মদত, চাবি মোহাম্মদর আতত। আবার আইস্যে। ও খোদা, ইন্নে মুরুব্বিরে সম্মান দঅদ্দে। একবার গেইলাম, তালা মারা। আবার চাবি তোয়ানি লাগাই দিয়স, চাবি তো ইবার আতত। ইয়ান হইলে ন অইতো না? আল্লাহ হদে আবার দঅ। তোঁয়ারা মুরুব্বি, বেহেস্তত আগে যাইবা, চাবিও তোঁয়ারার আতত দিতো হইবা, আঁই হই বিলি হইবা। গেইয়্যে, হদে একবার গেইলাম, তালা মারা ফাইলাম, আবার ফাটাইলে চাবি তোয়াইবার লাই তোঁয়ার আতত দেখিলাম, ইয়া ফাটাইলে চাবি ইবা আঁরার আতত দঅ, আঁরা মুরুব্বি হিসাবে আগে যাইয়ুম। রসুলে হয়দে, অনরা দে মুরুব্বি, ইয়ান আঁইও জানি তো। আঁই থাকা অবস্থাত অনরা হষ্ট গরি তালা খুলিবেন, ইন অই ন ফারে। খেদমত আঁই গইজ্জুম দে, চাবি ইবা 15 কেজি ওজন, আঁই তালা খুলি দিয়ুম দে, অনরা আইয়ন। ইতারা খুশি অইয়্যে। রসুলে তালা খুলি হঅদে, অনরা এক্কান হতা খেয়াল গরন, ভিতরে বেয়াগ্গিন রেডি থাইলে অনরা আরাম ফাইবেন দে, এলোমেলো অইলে হষ্ট ফাইবেন। এক্কান মিনিট থিয়ন, আঁই বেয়াগ্গিন রেডি আছে নি চাই আই। এন হই নবী গইল্লে গই। হতা অইবে, লরি সরি অদর, ইল্লাল্লাহর মদত, বিয়স্তর উদ্বোধন মুহাম্মদর আতত। ঠিক কি না? ডঁর গরি মাতো না। আল্লাহর হাম আল্লায় ফাল্লায় ফাল্লায় গরে। আল্লাহর হাম। আল্লায় যিয়ান এরাদা গরে, কেন গরি ফাস গরি ফেলাইবো ইন আল্লায় জানে। ঠিক না বেঠিক? ডঁর গরি মাতো। যাই হোক, কি অসুবিধা না? ইন এনে কঠিন হতা আই গেইয়ে দে। উগ্গা দোয়া ফরন। اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. যত দুশমন আছে, যত ডাকাইত আছে, যত চোর আছে, এইনত্তুন বাঁচিতাম মনে চার, দোয়া ইবা ফরিবেন। ও আল্লাহ, আঁই এইনর দলে বলে হলে ফাইত্তাম ন। এইনর গেঁডির উঅর তুঁই আল্লাহরে বওয়াই দিলাম। আঁরে এইনর জুলুমত্তুন বাঁচিবার লাই তৌফিক দান গরো। ইয়ান মানে তোঁয়ার দোয়া ইবা আল্লাহ কবুল গরিবার লাই বাইধ্য ন। দোয়া কবুল গইল্লে বাঁচি তো গেইলা। আর যদি অইন্য কেউরে হামলা গরের দে তুঁইও ফরি গেইয়ো। তবে দোয়া ইবার বরকত, ইবার বিনিময়ে বিয়স্তর নিয়ামত ফাইবা। ঠিক কি না? ডঁর গরি মাতন না। আঁরারে বাংলাত হয় দে মানুষ, আঁরারে বাংলাত কি হয় দে? দুইয়ান জিনিস লাইবো মানুষ হইবার লাই, মানামানি আর হোঁশ, দোনোয়ান লাগাইলে মানুষ। মানামানিও লাইবো, হোঁশও লাইবো। আঁরা একে অফররে মানিয়েরে চলা ফরিবো, আবার হোঁশ লাইবো। বাফরেও মানিবা, বড় ভাইয়রেও মানিবা। মানন নান ঠিক আছে, তবে হোঁশ লাগাইবা। বাফরে মাইনতে যাইয়েরে বদ্দা ন ডাইবা। বদ্দারে মাইনতে যাই আব্বু ন ডাইবা। ঠিক কি না? ডঁর গরি মাতো না। বাফরে মানিবা দে আব্বু হই, বড় ভাইয়রে মানিবা দে বদ্দা হই। হোঁশ ঠিক রাহি মানামানিত থাইবা, তার নাম মানুষ। ঠিক না? এই হোঁশ ঠিক গরিয়েরে চলিত ফাইল্লে, ইবার নাম মানুষ। আর জোশে চলিবা। জোশে চলন মানি, সইদে গরন বড় নয়, সইদর মালিকরে চিনন বড়। মালিক চিনি সইদে উগ্গা গরিবা, কবুল অই যাইবো। ন চিনিয়েরে আট গাছ, বট গাছ, তুলসী গাছ, গাই গরু, খাজা সাব, বাদাম, চারিমিক্কা সইদা গরিবা, গরিও হষ্ট গরিবা, ধরা খাইবা। এ হতার লাই হোঁশে চলিবা, মানামানিও লাইবো, হোঁশও লাইবো। মানুষরে আরবিত হয় দে ইনসান। কি হয়? ইনসান কা হয়? উনসিয়ত শব্দত্তুন আইস্যে দে, উনসিয়ত। উনসিয়ত মানে পরস্পর সম্পর্ক, পরস্পর সম্পর্ক। এক আল্লাহর বন্দা দেই, এক আদমর ফোয়া দেই, এক মা হাওয়ার ফোয়া দেই। আমরা কেউ কারো উপরে জুলুম করব না, মিলিজুলি থাইবা। ঠিক কি না? ডঁর গরি মাতো না। তো দরুদ মুহাম্মদী অন আছিল, দরুদ ইব্রাহিমী কেন? জবাব, আঁর রসুলে ফরমাদ্দে, আঁই বিশ্ব নবী অইলেও, দুনিয়ার শ্রেষ্ঠ নবী অইলেও, আঁই বাফ ছাড়া ফোয়া ন। আঁর ইমানদার জাতির পিতা হযরত ইব্রাহিম আলাইহিস সালাম। আঁর লাই দরুদ ফইজ্জো, আঁই খুশি, তবে দরুদর নাম্মান মুরব্বির নামে অক, দরুদ ইব্রাহিমী। এইত্তুন আঁরার শিক্ষা লওয়া ফরিবো। অনে এমপি অইবেন, মন্ত্রী অইবেন, অনে রাষ্ট্রপতি, সেনাপতি, বিচারপতি অইবেন, অনে কোটিপতি অইবেন, অনে মাস্টার ডিগ্রি হাতত রাখিবেন। যত কিছু গরন, জন্মদাতা মা বাপ অশিক্ষিত অক, একবারে মূর্খ অক, জন্মদাতা মা বাফরে ভুলন যাইতো ন। ঠিক নে? এইয়ান অইলদে শিক্ষা। অনে দুনিয়ার সেরা বুজুর্গ, মা বাফ একবারে অজ্ঞ, বিশ্রী কালা, কুত্তা ফাড়া, লেহাফরা ন জানে। সেরা বুজুর্গ অইলেও মা বাফর সেবা গরন ফরজ। মা বাফ যদি কাফের অয়, বিদাতি অয়, ইয়ান বিচার আল্লায় গরিবো দে। অনরে দুনিয়া দেহাইয়ে, নেককার অইবাল্লাই রাস্তা দেহাইয়ে, সেবা গরন ফরিবো। এইত্তুন বুঝা যার, ইসলাম ইবা দলীয় ধর্ম নয়, জুলুমর ধর্ম নয়, অসভ্যতার ধর্ম নয়, ইসলাম সর্বোচ্চ মানবতার ধর্ম, দয়ার ধর্ম। ঠিক না? সাহাবি উগ্গা রসুলরে হঅর, ইয়া রসুলাল্লাহ, অনর হাতে হাত দি কলমা ফইজ্জি আঁই। আঁই সাহাবি অই গেইয়ি। আঁই মরিলে অনর ফোঁয়ারে বেহেস্তত যাইয়ুম। মা বাফরে খুব বুঝাইলাম ইমানদার অইবাল্লাই, তারা ইমানদার ন অয়। তই আঁই হানা বন্ধ গরি দি গতহালি অইতে। فغضب النبي صلى الله عليه وسلم حتى عرف الغضب في وجهه. আল্লার নবী এত গোস্সা, এত রাগ, চেহারা দিয়েনে রক্ত দৌড়াদৌড়ি গরের। রসুল হঅদ্দে, নেককারি হঅর আদ্দে না, সাহাবি দে হঅদ্দে না, মরিয়েরে আঁর উয়ারে বেহেস্তত যঅদ্দে না, এই বেহেস্তত গলিবার সমত মা বাফে গেইট বন্ধ গরি দিবো। যদিও ইতারা বেঈমান দে জাহান্নামত যাইবো, তবে তোর গেইটও বন্ধ গরিবো। তুঁই সাহাবি অইবাল্লাই, দুনিয়ার বাছা নেককার অইবাল্লাই, বেহেস্তি অইবাল্লাই, তোঁয়ারে ফথ দেহাইয়ে দে মা বাফে। গাড়ির ভাড়া দেয়া ফরিবো, এইন বহনকারী তোঁয়ার আইন্নে দে। কোম্পানি আল্লাহ, আল্লায় বানাইয়ে দে। ঠিক না? ইসলাম জুলুমর ধর্ম না দয়ার ধর্ম? খুব খেয়াল গরিবেন। দরুদ ইব্রাহিমী নাম কিল্লাই দিল, ইয়ান হইলাম। মুরব্বির নামে নাম দিয়ে দে। এই দুনুমা দরুদ এবাদতর জগতর মইধ্যে সেরা এবাদত নামাজ। এবাদতর মানি অইলদে গোলামি। সেরা গোলামি ফা যাদ্দে নমাজত। এনগরি নিয়ত বাঁধন মানি হান টানা হঅন। এনগরি আত বাঁধন মানি আসামির নান দাঁড়ান। রুকু গরন মানি আধা হত দিয়ন। সইদা গরন মানি নাকে হত দুয়ো দিয়ন। আত্তাহিয়া ফরন মানি বড়িয়েরে বইয়ন। তো নমাজ ফরইন্নায় দেহাই দিল দি আমার সর্বসোজা, সর্ববাঁকা, বিয়াগ্গিনর মালিক কে? এন্ডিল্লা গোলামি অইন্য এবাদতত নাই, নমাজত আছে। তো নমাজরে আল্লায় এবাদত হইয়ে দে এবাদত নয়। আঁরার যুক্তিয়েও হঅদ্দে ইবা সেরা এবাদত, সেরা গোলামি। ঠিক না? তবে উগ্গা শর্ত আছে, আমল বড় নয়, নিয়ত বড়। নিয়ত ভালা তাইলে নমাজ ইবা এবাদত, নিয়ত হারাফ তাইলে নমাজ ইবা গজব। নমাজরে আল্লার ওয়াস্তে ফইল্লে এবাদত, মানুষরে দেহাইবাল্লাই ফইল্লে গজব। আঁরা তো নমাজ ফরইন্না বেগ্গুনরে নেককার হই। আল্লায় নমাজ ফরইন্নারে দুই ফাটি গরিবো। যেইনর অন্তরত আল্লার লাই ফইজ্জে ইউন নেককার হইবো। যেইন মাইনষরে ধুকা দিবাল্লাই, নেককারি দেহাইবাল্লাই ফইজ্জে, এইনরে বাটপার হইবো। অন্তরর মালিক আল্লাহ। অন্তরর মালিক আল্লাহ। অনে এই মেডির মইধ্যে, জফরাবাদর মেডি, আল্লারে মালিক মনে গরি আল্লার লাই নমাজ ফরন এবাদত। অনে কাবা শরীফত যাইয়েরে নমাজর নিয়ত বাইন্ধন। মনে মনে নিয়ত গইজ্জুম দে, মাইনষে আঁরে নেককার মনে গরক, এই সুযোগত মোবাইল চুরি গইজ্জুম। ইবা গজব। ঠিক নে? এডে ফইল্লো এবাদত, আল্লার ওয়াস্তে ফইল্লে। কাবাত ফইল্লো গজব, মোবাইল চুরির নিয়ত থাইলে। মনের খবর জানে কে? এবাদতর জগতর মইধ্যে সেরা এবাদত, সেরা গোলামি নমাজ। আল্লায় হইয়্যে দে এবাদত ন, যুক্তিয়ে হদ্দে ইবা গোলামি। রোজা, রোজা মানে খানা বাদ, ফিনা বাদ, বউর লয় মিলন বাদ, তিন্নান বাদ দিলে রোজা। এই তিন্নান বাদ দে দে আল্লায়। আল্লাহ খানা ন খায়, ফানি ন খায়, বউর লয় মিলন ন গরে। আঁই রোজা রাখন মানি আল্লার তিন্নান গুণ কিছুক্ষণ আমল গরন। তা আল্লার গুণে গুণান্বিত অইলাম কিছুক্ষণ, ইয়ান তো বাহাদুরি, ইয়ান তো গোলামি নয়। আল্লায় হইয়্যে দে রোজা ইবা এবাদত দে, যুক্তি হদ্দে এডে গোলামি নাই। ঠিক না? জাকাতর মানি অইলদে দান গরন, ইন তো ডঁর মাইনষর হাম। আল্লায় হইয়্যে দে এবাদত, আর ন দেহা যার দে বাহাদুরি। হজ মানি অইলদে নিজর বাড়ি তিয়াগ গরি আল্লার বাড়িত যন, ইন তো ডঁর মাইনষর হাম, যে গরিব ন ফারিবো। আল্লায় হইয়্যে দে এবাদত, আর ন দেহা যার দে বাহাদুরি। নমাজ ইবা আল্লায় ন হইলেও দেহা যার দে গোলামি। ঠিক না? নমাজ ইবা আবার আজমাউল এবাদাত, সমস্ত এবাদতরে নমাজে ফেডত লইয়্যে। নমাজরে হনো এবাদতে ফেডত লই ন ফারে। নমাজে সমস্ত এবাদত ফেডত কেনে লইলদে? নমাজত যারা ফরে, আল্লাহু আকবর আছে না নাই? লা ইলাহা ইল্লাল্লাহ আছে না নাই? সুবহানাল্লাহ আছে না নাই? আলহামদুলিল্লাহ আছে না নাই? সূরা ফাতিহা আছে না নাই? কোরআন শরীফ তেলাওয়াত আছে না নাই? বেগ্গিন আছে। আবার এডে রোজাও আছে। যারা নমাজর নিয়ত বাইন্ধে, যতক্ষণ নমাজত থাইবো, খানা বন্ধ, ফিনা বন্ধ, বউর লয় মিলন বাদে সঅনও বন্ধ, রোজাও ফাআ গেইয়্যে। জাকাতও ফাআ গেইয়্যে, মালত জাকাত দিলে মাল ফবিত্র, জাকাত শব্দর মানি ফবিত্রতা। মালত জাকাত দিলে মাল ফবিত্র, শরীলত জাকাত নমাজ দিলে শরীলও ফবিত্র। জাকাতও ফাআ গেইয়্যে, হজও ফাআ গেইয়্যে। হজর মইধ্যে বাড়ি তিয়াগ গরি আল্লার বাড়িত যার। যারা নমাজ ফরের, হাজ হর্ম তিয়াগ গরি মুসল্লাত যার, ঘর তিয়াগ গরি মসজিদত যার। সমস্ত এবাদত বেগ্গিন নমাজত ফাআ যার। নমাজ ইবা হনকিয়ার ফেডত নাই। বলে, আঁরা রমজানত রোজাও রাখি, নমাজও ফরি। ইয়ান রোজার হারনে নমাজ ন, নমাজ ইবা এনে ফরজ দে। ঠিক না বেঠিক? ডঁর গরি মাতন না। সমস্ত এবাদতরে ফেডত লইয়্যে নমাজ, নমাজরে কেউ ফেডত লই ন ফারে। আবার নমাজর দ্বারা মা বাফর খেদমত, যে ফোয়া নমাজ ফরিবো, মা বাফত্তু ইমান থাইলে অইবো, গুনা ন, ইবা এবাদত হম গইজ্জিল, গুনা বেশ আছে, ফোয়ায় সুয়ারিশ গইত্ত ফারিবো, ফোয়া ইবা নমাজি দে, ঠিক না বেঠিক? মা বাফর খেদমতও ফাআ গেইয়্যে। নমাজ অইলদে আকবরুল ইবাদাত, সবচেয়ে বড়। নমাজ অইলদে আজমাউল ইবাদাত, সমস্ত ইবাদতরে ফেডত লইয়্যে। নমাজ আহাম্মুল ইবাদাত, সবচাইতে গুরুত্বপূর্ণ। কেনে? নমাজ ফরজ অইবার সমত নবীরে জিবরাইল মিকাইলে বোরাকর উঅর সবার গরি আল্লার দরবারত নিয়ে, আল্লায় আতে আতে নমাজ ফরজ গরি দিয়ে। ঠিক না? রোজা ফরজ, জাকাত ফরজ, হজ ফরজ, নবীরে এডে ন নে, জিবরিলে আইয়েরে হবর হইয়্যে দে। অইন্য ফরজ নবী দুনিয়াত আইয়েরে হবর হইয়্যে। নমাজ ফরজ নবীরে নিয়েরে আতে আতে গছাইয়্যে। সবচাইতে গুরুত্বপূর্ণ এবাদত নমাজ। এই নমাজর ফঅরি বাঁধি দের দরুদ ইব্রাহিমি, আল্লাহুম্মা সাল্লি আলা, আল্লাহুম্মা বারিক আলা। ঠিক না? দরুদর জগতর রাজা দরুদ ইব্রাহিমি। হতাল্লাই আঁরা আটাচাইজ্য অলর হতা অইলদে, আঁরা ইমানদার অলর হতা অইলদে, দরুদ শরীফ ন ফরন ভালা ন, ফর। যে যিবা ফারো ইবা ফর, হদ্দিয়ে ন গইজ্জো। যে যিবা ফারো ইবা ফর। দরুদ শরীফ ন ফরনত্তুন ফরন ভালা। যে যিবা ফারো ইবা ফর, হদ্দিয়ে ন গইজ্জো। হন্ডইল্লা গরি ফরিবা দে, যেন্দিল্লা ফারো। দাঁড়ানো আছো, দাঁড়ানোত ফর। বসাত আছো, বসাত ফর। শোয়াত আছো, শোয়াত ফর। ইবা অইলদে আঁরার ফতোয়া। এডে হনকিয়ে যুদি হঅ দে অয়, দরুদ শরীফ ফরিবার লাই দাঁড়ান ফরিবো, ডঁর গরি ফরা ফরিবো, এবাদতর আগে ফরা ফরিবো, এইন যিন হঅর ইন হনঅ কিতাবত নাই, এইনর দ্বারাই ঝগড়া। আল্লাহ পাকে আঁরারে ঝগড়াত্তুন বাঁচি, আঁরা ইমানদার যেত্তা আছি, বেগ্গুন আফন অইবাল্লাই তৌফিক দান গরুক। বেশি বুঝতে লাইগ্গুন আঁরে বুঝাই দন, হম বুঝিলে বুঝি লন, মিলি জুলি থাকন। ইয়া মুলি সাবে ফতোয়া দের, আল্লাহুম্মা সাল্লি আলা, আল্লাহুম্মা বারিক আলা ফইল্লে ওয়াহাবি। তো ঠিক আছে, আল্লাহুম্মা সাল্লি আলা ফইল্লে যুদি ওয়াহাবি অয়, তইলে নমাজি যেত্তা আছে বেগ্গুন ওয়াহাবি। হারন নমাজি অলে দরুদ শরীফ ফরে, নমাজত অইন্য দরুদ ফরে না আল্লাহুম্মা ফরে? ন মাতর কা? আল্লাহুম্মা ফইল্লে যুদি ওয়াহাবি অয়, নমাজি অল একবার ওয়াহাবি। আর উগ্গা ফতোয়া, দরুদ শরীফ ডঁর গরি ফরা ফরিবো, গুরা গরি ফইল্লে ওয়াহাবি। তইলে তো নমাজি অল আবার ওয়াহাবি। নমাজি অলে দরুদ শরীফ ফরে দে ডঁর গরি ফরে না ছোড গরি ফরে? তো ছোড গরি ফইল্লে যুদি ওয়াহাবি অয় দে অয়, নমাজি অল ওয়াহাবি। আল্লাহুম্মা ফইল্লে যুদি ওয়াহাবি অয় দে অয়, ইতারা ওয়াহাবি। আর উগ্গা ফতোয়া, দরুদ শরীফ দাঁড়াই ফরন ফরিবো, বই ফইল্লে ওয়াহাবি, নমাজি অল আবার ওয়াহাবি। ইতারা দরুদ শরীফ ফরে, ফরে দে কি দাঁড়াই ফরে না বই ফরে? বই ফইল্লে কা আবার ওয়াহাবি, তিনবার। 4 নম্বর, আর উগ্গা ফতোয়া, দরুদ শরীফ এবাদতর আগে ফরন ফরিবো, লাস্টে ফইল্লে ওয়াহাবি। তো নমাজি অল আবার ওয়াহাবি। আর নমাজি অল দরুদ শরীফ ফরে দে, নমাজর আগে ফরে না শেষ বৈঠকত ফরে? তইলে তো আবার ওয়াহাবি। নমাজি অল হবার ওয়াহাবি অই গেল গই? আল্লাহুম্মা ফইজ্জে দে ওয়াহাবি, গুরা গরি ফইজ্জে দে ওয়াহাবি, বইয়েরে ফইজ্জে দে ওয়াহাবি, লাস্টে ফইজ্জে দে ওয়াহাবি। তো নমাজি অল চাইরবার ওয়াহাবি, সুন্নি হডে তোয়াইবা দে? গাঁজাখোর, মদখোর, বেনমাজি, এন্ডিল্লা ঝগড়াত্তুন বাঁচিবাল্লাই আল্লাহ তৌফিক দান গরুক। এবাদতর জগতর মাঝে রাজা দরুদ ইব্রাহিম। বলে সালাতুনিয়া ফরন জায়েজ অইবো না, বালাগাল উলা জায়েজ অইবো না? 1000 বার জায়েজ। আল্লাহর নবীর আশেকে মোহাব্বতে বানাইয়্যে, মোহাব্বতে ফইজ্জে। ইবা হজ্জিয়াল্লাই ন বানায়, ফাইল্লে ইবা তুঁই ফরো, নইলে ইবা ফরো, ইবা বড়। ডলারর দাম বেশি, বাংলাদেশে টিঁয়ার দাম হম। দরুদ ইব্রাহিমী ডলারর মর্তবা, ইবার দাম বেশি, সওয়াব বেশি। সালাতুনি অইলদে বাংলাদেশর টিঁয়ার মর্তবার দাম হম। যিবা ফারো ইবা ফরো, হদ্দিয়া ন গইজ্জো। দরুদ ইব্রাহিমী, দরুদর জগতর মইধ্যে রাজা কেন অইলো? সোয়ান কারণ। দরুদ ইব্রাহিমী, দরুদর জগতর রাজা, হারন হোয়ান? দরুদ ইব্রাহিমী আল্লার নবী নিজে বানাই দিয়ে দে। আর সালাতুনিয়া উম্মতে বানাইয়ে দে। উম্মতে বানাইয়ে দে ইবা বড়, না নবী বানাইয়ে দে ইবা বড়? দরুদ ইব্রাহিমী বড়। দরুদ ইব্রাহিমী মদিনাত বইন্যে দে, সালাতুনিয়া সিউল বাহা বইন্যে দে ফটিয়া। মেড ইন ফটিয়া বড় না made in Medina বড়? তইলে আল্লাহুম্মা সাল্লি আলা আবারও বড়, দুই। 3 নম্বর, দরুদ ইব্রাহিমী সাহাবি অলে ফরিয়েরে ফরীক্ষা দিয়েরে বেহেস্তত গইল্যে গই। সালাতুনিয়া সাহাবি অলে নামও ন শুনে। ইন সাহাবি যঅনর 1000 বছর বাদ অইয়ে দে। ঠিক নে? সাহাবি অলে নামও ন শুনে দে ইবা বড়, না ফরি বেহেস্তত গেইয়ে দে ইবা বড়? দরুদ ইব্রাহিমি বড় তিন কারণ। 4 নম্বর, দরুদ ইব্রাহিমি হাদিসর কিতাবর ফাতায় ফাতায় আছে। মেশকাত শরীফ, প্রথম নম্বর খণ্ড, 86 নম্বর পৃষ্ঠা, ফইল্যার লাইন। সাহাবি ফুছার গরের, ইয়া রসুলুল্লাহ, দরুদ হন্ডইল্যা ফইজ্জুম দে? হঅদে, কুলু, আঁর মুখোমুখি ফড়, আল্লাহুম্মা সাল্লি আলা, আল্লাহুম্মা বারিক আলা। হাদিসর ফাতায় ফাতায় আছে, এতল্লাই বড়। সালাতুনিয়া বালাগাল উলা, ফইত্তে মানা ন গরির, তবে হাদিসর কিতাব ফাতা, ফিষ্টা বাদ দঅ, ডালত লেখা নাই। ঠিক না বেঠিক? ডঁর গরি মাতো না। ডালত লেখা নাই দে ইবা বড়, না ফাতায় ফাতায় আছে দে ইবা বড়? আচ্ছা। চাইর, 5 নম্বর, সালাতুনিয়া বালাগাল উলা, নমাজর বাআদ্দি বাআদ্দি ঘুরে দে, ভিতরে গলিত ন ফারে, গলিলে নমাজ ফাড়ি যাইবো। ঠিক না? আল্লাহুম্মা সাল্লি আলা, নমাজর বাআরেও ফরিত ফারিবা, ভিতরেও ফরিত ফারিবা। গলিত ন ফারে দে ইউন বড়, না গলিত ফারে দে ইবা বড়? এই বলতে আল্লাহুম্মা সাল্লি আলা। ঠিক না? এই তো আরো উগ্গা বড় আলেমে সোয়াল গইজ্জে, সরকারি আলেম। মারা গেইয়্যে, আল্লাহ বেহেস্ত নসিব গরক। নাম ধরি গিবতর দরকার নাই। আঁরে হয় দে হুজুর, অনে দে চুয়ান কারণে আল্লাহুম্মা সাল্লি আলা বড় হইয়্যন, ঠিক আছে। তবে আল্লাহুম্মা সাল্লি আলা ইবা নমাজর ভিতরে ফরিত ফারে দে, বাআরে ফরিত ন ফারে। ইয়ান ন হঅ কা? ইউন ভিতরুল্লাই, বাআরুল্লাই সালাতুনিয়া, বাআরে ইউন ফরিত ন ফারে। আঁই হইদে আচ্ছা, ভিতরে তো ফরিত ফারে, হদে ভিতরে। তে ভিতরে ফরিবার লাই শিক্কে হডে? আর ন মাতে। হদে বাআরে শিক্কে, বাআরে ফরিত ন ফারে শিকিল কেনে? হঅ তইলে ভিতরে শিক্কে, আর ভিতরে ফরিত ফারে দে না, শিকিলে তো নমাজ ফাড়ি যাইবো। ঠিক না বেঠিক? এন্ডিল্লা গরি মানুষরে গোমরা গরইন্না আছে। আল্লাহ। ফাঁচকান কারণ, নবী বানাইয়্যে দে বড়, মদিনাত বইন্যে দে বড়, সাহাবি অলে ফইজ্জিল দে বড়, হাদিসর ফাতায় ফাতায় আছে দে বড়, নমাজর ভিতরে গলিত ফারে দে বড়। 6 নম্বর, আঁরার নবী গেরাইম্য নবী না আন্তর্জাতিক নবী? গেরাইম্য দরুদ ভালা অইবো না আন্তর্জাতিক ভালা অইবো? আন্তর্জাতিক অইলদে দরুদ ইব্রাহিমি। পৃথিবীর যে হনো জাগাত যাইবা, দুয়ো উগ্গা মুসলমান ফাইবা। মুসলমান ফাইলে নমাজ ফাইবা, নমাজ ফাইলে দরুদ ইব্রাহিমি ফাইবা। ঠিক না? সালাতুনিয়া ইবা গেরাইম্য দরুদ, চট্টগ্রাম মার্কেট ফাইয়্যে, অইন্য ডিস্ট্রিক্টত নাই। বালাগাল উলা ইবা গেরাইম্য দরুদ, হনো হনো জাগাত মার্কেট ফাইয়্যে, অইন্য মিক্কা নাই। সারা পৃথিবীত যত জাগাত মুসলমান, এত জাগাত দরুদ ইব্রাহিমি। এই লই ঝগড়া ন গরিবেন। ন ফরইন্নাত্তুন ফরইন্না ভালা, হম ফরইন্নাত্তুন বেশ ফরইন্না ভালা। আল্লায় যারে দিবো সুযোগ দিবো ফরো। ঠিক কিনা? ডঁর গরি মাতন না। যাই হোক, আরবির মইধ্যে উগ্গা শব্দ আছে আমন। আমন মানে নিরাপত্তা। আমন মানে নিরাপত্তা। এরে দুয়া আলিফ বাড়াই দিলে ইমান। আমন ইবা ইমান অইবো, দুয়া অক্ষর বাড়াই দিলে। আরবির কায়দা আছে, জিয়াদাতুল মাবানি তাদুল্লু আলা জিয়াদাতিল মাআনি। অক্ষর বাড়িলে অর্থ বাড়ে, মানিও বাড়ে। আমন মানি নিরাপত্তা। এরে দুয়া আলিফ বাড়াইলে ইমান। ইমান মানি শুধু নিরাপত্তা ন, আরো বাড়িবো মানি। ইয়ান কি? ইমান মানি নিরাপত্তা দেওয়া। ইমান মানি, আমন মানি নিরাপত্তা, ইমান মানি নিরাপত্তা দেওয়া। যারা যারা ইমানদার আছি আঁরা, আঁরা ইমানদার। আঁরার আরবিত হয় দে মুমিন। কি হয় দে? মুমিনর মানি অইলদে নিরাপত্তা দাতা। আঁরা বেগ্গুন নিরাপত্তা দাতা। এহন সোয়াল অইলদে, হারে নিরাপত্তা দিদ্দি? হারে? হারে নিরাপত্তা দিদ্দি? জোয়াব, হনকিয়ারে নিরাপত্তা দিদ্দি ন। ফত্যেক ইমানদারে নিজরে নিজে নিরাপত্তা দেদ্দে জাহান্নামত্তুন। আঁই নিরাপত্তা দিদ্দি আঁরে জাহান্নামত্তুন বাঁচাইদ্দি। ঠিক কি না? ডঁর গরি মাতন না। এইত্তুন আরেগ্গুয়া মসলা ইয়াদ গরন। অনে ইমানদার, অনর ইমান দিয়েরে আঁই বেহেস্ত ন ফাইয়ুম। আঁই ইমানদার, আঁর ইমান দি অনে বেহেস্ত ন ফাইবেন। ফত্যেকত্তে নিজর ইমান দেহাই বেহেস্তত যা ফরিবো। ঠিক কি না? ডঁর গরি মাতন না। ফত্যেকত্তে নিজর ইমান দিয়েরে বেহেস্তত যা ফরিবো। আরেকজনর ইমান দিয়েরে ন ফারিবেন। দলিল, আল্লায় হেদায়ত দিতে অইলে গুরা ফোয়ারে দিত ফারে না ন ফারে? গুরা ফোয়া ইবার নাম হঅ, كما صليت على، كما باركت على إبراهيم। ইবা গুরা ফোয়া, আল্লাহ হেদায়ত দিয়্যে, সেরা পয়গাম্বর অইয়্যে, ইমানদার জাতির ফিতা অইয়্যে। এই ফোয়া ইব্রাহিম মারা গেইয়্যে, বেহেস্তত গেইয়্যে। ইব্রাহিমর বাফ নাম অইলদে আজর। নাম কি? অগনি পূজক, আগুন পূজা গরে, ফাত্তর পূজা গরে। মারা গেইয়্যে, আল্লাহ হঅদে জাহান্নাম। এহন আল্লাহর লয় বাজাইয়্যে হদ্দি, আয় আল্লাহ, আঁর ফোয়া পয়গাম্বর, নাম অইলদে ইব্রাহিম, জন্ম দিয়্যি দে আঁই, হোলত লইয়্যি দে আঁই, চুমা দিয়্যি দে আঁই, আদর গইজ্জি দে আঁই, আঁর ফোয়া পয়গাম্বর বেহেস্তত, আঁই ইবার জন্মদাতা মুরব্বি, বাফ অইয়েরে জাহান্নামত কা? আল্লাহ হঅদে ইয়ান আঁর ভুল অইয়্যে দে, মাফ গরি দিস। মাফ গরি দিস, ইয়ান আঁর ভুল অইয়্যে দে। তোর হতা রাইট। তবে তোর ফোয়া গেইয়্যে দে নিজর ইমান দিয়েরে নিজে বেহেস্তত গেইয়্যে দে, তোরগান দেহা। অদে হোদা, আঁত্তে নিজস্ব ইমান নাই দে, ফোয়া পয়গাম্বরর টিকিট দিয়েরে যাইতাম। আল্লাহ হঅদে বুড়া ভালা, সেরা ভালা, বুড়া যারগই, সেরা যারগই। ঠিক কি না? ডঁর গরি মাতো না। জোয়ানে যারগই গইল্লে বুঝাইত ফারিবে, বুড়ায় যারগই গইল্লে আর হারে বুঝাইবার টাইম গেইয়্যে। আঁই অনরারে যারগই হইদ্দি ন, আঁইও তো বুড়া। হুঁশিয়ারে চলা ফরিবো। আল্লাহ হঅদে নিজস্ব ইমান দেহা, হঅদে ফোয়ারগান, হঅদে সোজা জাহান্নামত যা। ফোয়া পয়গাম্বর, বাফে টিকিট ন ফার। আর আঁরার হোয়াল হত ভালা, আঁরারে বাজানে ফার গরাইবো। তোর দশা অল অইয়্যে। হনো বাজান দে বেহেস্তত যাইবো, গ্যারান্টি আছে না? নিজর গ্যারান্টি নাই, আরেকজনরে কেনে ফার গরাইবো? খুব হুঁশিয়ারে চলিবা, নিজস্ব ইমান লাইবো। ঠিক না? আর উগ্গুয়া অইলদে বাফ পয়গাম্বর নূহ আলাইহিস সালাম। ইবার ফোয়া অইলদে কেনান, রক্তর দিক দিয়েরে পয়গাম্বরর ফোয়া, খাইচ্চতর দিক দিয়েরে আবু জেহেলর খালতো ভাই। বাফ মারা গেইয়্যে, বেহেস্তত গেইয়্যে, ফোয়া মারা গেইয়্যে, আল্লাহ হঅদে জাহান্নাম। ও খোদা, আঁরে পয়গাম্বরে জন্ম দিয়্যে দে, হোলত লইয়্যে দে, আদর গইজ্জে দে, আঁর বাফ বেহেস্তত, আঁই কে জাহান্নামত? খোদা, আঁরে ফন্না ন ফরাইস। রক্ত দিয়েরে বেহেস্তত যাইত ন ফারিবি। তুই রক্তর দিক দি পয়গাম্বরর ফোয়া দে, ইমান দেহা। অদে বাফরগান দি যাইয়ুম দে, সোজা জাহান্নামত যা। বাফ পয়গাম্বর, ফোয়ায় টিকিট ন ফার। ফোয়া পয়গাম্বর, বাফে টিকিট ন ফার। আঁরারে বলে বাজানে ফার গরাইবো। আঁই আজিজুল হক, আঁই যে বেহেস্তত যাইয়ুম, আঁর গ্যারান্টি আছে না? আছে না? আঁর নিজর গ্যারান্টি নাই, আরেকজনরে ওয়াহাবি, দাজ্জাল, কুত্তুয়া, বিলেই, জাহান্নামি, কাফের, ইন যদি আঁই গরি, আঁরে বাদ দি দেহা যাইবো দে না, ইবা নবী। আঁর খাইচ্চতে ধরা ফরিবো দে আবু জেহেলর খালতো ভাই। ঠিক কি না? ডঁর গরি মাতো না। আঁর নিজর বেহেস্তর গ্যারান্টি নাই, আরেকজনরে জাহান্নামি কিল্লা গরন? নবীর দুইয়ান কন্ট্রাক্টরি, নবীর হাম আছিল দে দুইয়ান। গোডা দুনিয়া কাফের, নবী একজন ইমানদার। বুঝাই বুঝাই ইমানদার বানাইয়্যে দে কাফেরত্তুন। গোডা দুনিয়া জাহান্নামি, বুঝাই বুঝাই বেহেস্তি। নবীর হাম অইলদে ইমানদার ইমানদার বানন, বেহেস্তি বেহেস্তি বানন। আঁই বলে নায়েবে নবী। কুত্তায় দেহা যার দে নায়েবে নবী। আঁর হাদিয়া দিয়েরে দেশ ফুরাই নিয়ো। মাইকর ভাড়া তোঁয়ারা দিলা, ফ্যান্ডল গইল্লা, আঁরে নায়েবে নবী হই বক্তা বানাইলা। আঁই শুরু গরি দিয়ি দে, ইমানদারত্তুন কাফের, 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 জাহান্নামি, জাহান্নামি। নবী অইলদে কাফেরত্তুন ইমানদার বানার। আর আঁই বলে নায়েবে নবী, ইমানদাররে কাফের কাফের গরির। ইবা দেইখতে দেহা যার দে বাআদ্দি ফিটফাট, ভিতরে সদরঘাট, বাআদ্দি নায়েবে নবী, আসলে আবু জেহেলর খালতো ভাই। ঠিক কিনা? ডঁর গরি মাতো না। আল্লাহ বুঝিবার লাই তৌফিক দান গরো। হনকিয়া যদি বেঈমান অয়, আল্লাহ মরি গিয়ে না, আল্লাহ বিচার গরিবো। তুঁই সঠিক লাইনত থাকো, নিজর নিরাপত্তার ব্যবস্থা গরো জাহান্নামত্তুন। ফাইল্লে অফর ভাইয়রে বুঝাই দও, সওয়াব ফাইবা। তে মানিলে ভালা, নইলে আল্লাহ ধরিবো। তুঁই কিছু গরি ন ফারিবা। ইসলাম ডুমর ধর্ম নয়, জুলুমর ধর্ম নয়। ঠিক না বেঠিক? ডঁর গরি মাতো। খুব খেয়াল গরিবা। আঁরার ভুতরে কি শুরু অইলো? বউ যারগই দে বেহেস্তত, বউর নাম অইলদে হযরত আসিয়া, বেগ্গুনর নাম হঅ। জামাই যারগই দে জাহান্নামত, জামাইর নাম অইলদে ফেরইন্না। ফেরইন্না হইলে, খোদা, বিয়া গরি দে আঁই, মোহরানা দি দে আঁই, ভরণ পোষণ আঁই দিলাম, আঁর ঘরত খাওয়া দাওয়া, আঁর ঘরত আছিল, আঁর বউ যদি বেহেস্তত যায়, আঁই ঘরর মুরব্বি অইয়েরে জাহান্নামত কা যাইতাম? হদি বেজার দিবেরে ইমান দিয়েরে, তোরগান দেহা, নাই দি, যাগই জাহান্নামত। আঁরা ফত্যেকজন মুমিন নিরাপত্তা দাতা। কেয়ারে নিরাপত্তা দিদ্দি ন, নিজরে নিজে নিরাপত্তা দিদ্দি। ঠিক কিনা? ডঁর গরি মাতন না। নিজর লাভে নিজে চলিদ্দি। খুব খেয়াল গরিবেন। আর উগ্গা শব্দ আছে আরবিত, সিলমুন। সিলমুন মানে শান্তি। এডে দুয়া অক্ষর বাড়াইলে ইসলাম। ইসলাম মানে শুধু শান্তি ন, অক্ষর বাড়ি গিয়ে মানে বাড়িবো। ইসলাম মানে অইলদে শান্তির মালিক কে? শান্তি আঁরাত্তে লাইবো না ন লাইবো? তো মালিকর দরবারত আত্মসমর্পণ করা, গালে নয়, এবাদত দিয়েরে। শান্তির মালিকর দরবারে শান্তি চইন্যা অইলে আত্মসমর্পণ করা এবাদতর মাধ্যমে। ইবার নাম অইলদে ইসলাম শব্দর মানি। যারা যারা ইসলাম মানি, আঁরার আরবিত হয় দে মুসলিম, কি হয়? মুসলিম শব্দর মানি আত্মসমর্পণকারী। আঁরা আত্মসমর্পণ। কেয়াই কেয়ার দরবারত নয়, বেগ্গুন আল্লাহর দরবারত আত্মসমর্পণকারী। মুখে নয়, এবাদতর মাধ্যমে। ঠিক না বেঠিক? ডঁর গরি মাতন না। আল্লাহ বেগ্গুনরে আত্মসমর্পণ গরিবার লাই তৌফিক দান গরক। আমিন হঅ। আঁরা দুয়া স্বাধীনতা ফাই, উগ্গা 71-র স্বাধীনতা, আর উগ্গা জুলাই স্বাধীনতা। এহন আঁরা ভাষণ দির, এখন দেশে অন্যায় চলবে না, ব্যভিচারী চলবে না, জুলুম অত্যাচার চলবে না। এখন শান্তির দেশ, শান্তির জোয়ার ভাসবে। ইন আঁরা হই। আসলে শান্তির মালিক আঁরা না আল্লাহ? আল্লাহ হঅদে, ভাত ফেডার দল, কি ভাষণ দিলি? তোত্তে তো ভাত লাইবো, ভাত তো ফেডা, তোত্তে শান্তি লাইবো, তুই শান্তি চঅর। মালিকের দরবারে চাইতে হবে, মালিকে শান্তি দিলে শান্তি, না হইলে শান্তি হবে না। ঠিক না বেঠিক? ডঁর গরি মাতন না। শান্তির মালিক কে? আল্লাহ শান্তি দিলি, ফানি বেদ দিয়েরও শান্তি দের। নইদ্দুল আইলি, কুটি টিঁয়ার বস্তা দিয়েরও লাল ডেগর ভাত খার সালমান এফ রহমান। আঁই বেচারার বদনামি গরিদ্দি ন, আল্লাহ যে শান্তির মালিক ইয়ান দেহাইদ্দি। ঠিক না? আঁই অনরে টুকা মাইল্লে মামলা অইবো। আঁই কা টুকা মাইল্লাম, আঁই তো মালিক ন। আল্লাহ দে রাজারে ফইর গরি দিয়ে, মামলা ন অর, কিয়া? মালিক দে। তইলে ও সে হনো ফইর অইয়ে দে ন, মালিকে বানাইয়ে দে ফইর অইয়ে দে। এনগরি অঙুল দিয়েরে চাইলো মালিক। বাধ্য অইয়েরে মালিকরে মানিবা, বেঈমান। স্বইচ্ছায় মানি লইবা, ইমানদার। আঁরা ইমানদার অই দে, মুসলমান অই দে, বাইধ্য অইয়েরে না স্বইচ্ছে? তইলে ইমানদার। টেঙ্গা আছিল দে বিচারক, অই গেইয়ে দে আসামি। আছিল দে আসামি ডক্টর ইউনূস, অই গেইয়ে দে বিচারক। আসমানরে জবিন, জবিনরে আসমান, হনো মামলা নাই, যেহেতু মালিকে গইজ্জে। আর আঁই টুকা মাইল্লে মামলা অইবো, যেহেতু মালিক নয়। ঠিক না বেঠিক? মানুষ, মানব জাতি হইতে বেগ্গুনরে বানাইন্যা দুয়া না উগ্গুয়া? বানাইন্যার দিক দিয়ে আঁরা এক। মানব জাতি হইতে বেগ্গুনর মূল বাবা আদম দুয়া না উগ্গুয়া? উগ্গুয়া। বেগ্গুনর মূল গর্ভধারিণী মা হাওয়া আলাইহাস সালাম দুয়া না উগ্গুয়া? মার দিক দিয়েরে, বাবার দিক দিয়েরে, বানাইন্যার দিক দিয়েরে, তিন দিক দিয়েরে এক। আঁর ধর্মত ন থাইত ফারে, গাইল দেওয়া যাবে না, জুলুম করা যাবে না। তিন দাগদি আত্মীয়তা। তে যদি বেঈমান অয়, আল্লায় ধরিবো। তুই বুঝাইয়েরে সওয়াব ফাইবে। আজিয়া যদি বেগ্গুনর বেহেস্তর টিকিট থাইকতো, মাহফিল গরন হারাম অইতো। কিছু অবুঝ আছে দেই, মাহফিল গরন হালাল অইয়ে দে। ঠিক না? বেরাইম্মার লাই বেরাম ইয়ান গজব, ডাক্তরর লাই রহমত। আর না বেরাম ন অইলে ডাক্তর কেন ডাইকতো? ঠিক না? বেরাইম্মার লাই বেরাম ইয়ান গজব, ডাক্তরর রহমত। গোমরা অক্কলর লাই গোমরাহি গজব, আঁরার লাই রহমত। আঁরা ইতারারে বুঝাইয়ুম হই মাহফিল গরন হালাল। ঠিক কি না? ডঁর গরি মাতো না। আঁই চাইরোদি জাগা কিনি ফেলাই, মইধ্যেদি 1 গন্ডা জাগা এন্দুর রই গেইয়ে। এন্দুর জাগা 1 গন্ডা। এইয়ানল্লা হনো হাম গরি ন ফারি। শরীয়তে হয় দে আদর গরি বুঝাও, বেচিলে লই লও। বুঝাইলাম, ন বেচের। এহন আঁই গুন্ডা লাগাই দিলাম, ফার্টি লাগাই দিলাম, অস্ত্র ব্যবহার গইল্লাম, মামলা গইল্লাম, জোর গরি 1 গন্ডা লইলাম। হারাম, হারাম, হারাম। ইবা এন্দু অইলো, বানাইয়ে দে হনে? হায়াত দিয়ে দে হনে? ইবার রিজিক দের দে হনে? আল্লাহ বেয়াক্কল না? আল্লাহ এন্দু ইবারে বানার, হায়াত দের, রিজিক দের, তুই কা ইবারে জুলুম গরর? জুলুমর বিচার আল্লাহ করবে। তুই বুঝাইয়ারে ফাইল্লে হেদায়তত আনো, নইলে ইবারে ছাড়ি দও, আল্লায় ধরিবো। গালিগালাজ করা যাবে না, জুলুম করা যাবে না। ঠিক কি না? ডঁর গরি মাতো না। শান্তির মালিক কে? ইয়া বলে নির্বাচন, নির্বাচন, নির্বাচন। আঁই দোয়া গরির, আল্লাহ এক্কান ভালা নির্বাচন গরক, দেশান শান্তির পথে আইয়ুক। ওমা, দেহা যার দে নামে নির্বাচন, হাজে হর্মে দেহা যার দিন বদিন নির্যাতন। ঠিক না? এই রাউজান এক্কান, রাঙ্গুনি এক্কান, ফত্তিদিন মানুষ খুন অর। এক্সিডেন্ট বাড়ি গেইয়ে, চাঁদাবাজি বাড়ি গেইয়ে, ডাহাতি বাড়ি গেইয়ে। শান্তি শান্তি গালে হইবে দে, মূল শান্তি হারাই। আল্লাহ যতক্ষণ শান্তি দিবে না, শান্তি পাওয়া যাবে না। মাওলা, আঁরা গোলাম, আঁরারে তুঁই বানাইয়্যো দে। আঁরা স্বাধীনভাবে শান্তি চলিবার লাই যত নিয়ামত লাগে, আঁরা ভিক্ষা চাইদ্দে, আঁরারে ভিক্ষা দান গরো। আমিন কও। আমিন কও। আল্লায় অনরা বেগ্গুনর ঘরে ঘরে, আঁর ঘর সহ ফত্যিকর ঘরত শান্তি, রহমত, নিয়ামত, বরকত দান গরক। গম গরি আমিন ন হবি? আল্লায় ফত্যিকর রুজি রোজগারে বরকত দান গরক। আল্লায় বাকি হায়াতে ঝগড়াঝাটি ন গরি মিলিজুলি জীবন দান হাডিবার লাই তৌফিক দান গরক। আমিন কও। এই জুলাই আন্দোলনর সমত ডক্টর ইউনূস ডরডরাইয়্যে বা। এ ডরডরাইন্যা আইয়েরে ডক্টর অই গেল গই। আর যিয়ুন একবারে 15 বছর দাপটের সাথে রাষ্ট্র চালাইয়্যে, 41 সাল পর্যন্ত থাকবো বলছে। ওমা, আল্লাহ হয়, আঁই ন ধরি, ন ধরি, ন ধরি, তওবা গরিবার টাইম দিলাম। যেদিন ধইজ্জুম, 41 সাল ন, 41 মিনিটও টাইম দেওয়া হবে না। ঠিক কিনা? ডঁর গরি মাতো না। 41 মিনিট যদি টাইম ফাইতো, এক গলস ফানি খাই লই যাইতো। ইয়া আধা গলস খাই ন ফারে, এন গেইয়ে। ঠিক না বেঠিক? ডঁর গরি মাতো না। আঁই যদি তুকা মারি মামলা অয়, রাজা দে ফইর বানাই দিয়ে, মামলা কান অর? মালিক আল্লাহ। বুঝিল, আল্লাহরে দেখিল। আঁই হনো দলর বিরোধী ন, ফক্কে ন। জীবনত দল ন গরি, ন গরির, গইত্তাম ন। অনরা বুঝিয়েরে দল গরো, এডে ভুল অই যায় গই। আঁই ন বুঝি গইল্লে তো আগাগোড়া ভুল। আর দল গইজ্জুম হত্তুন অবা, জীবনত উগ্গা ভোটও ন দি। আল্লাহ দিলে ভোট দিয়াও ন ফরে। আঁই দিবা ভোট দিবার টাইম আইয়ে, এন খবর আইয়ে দে ফেরেশতায় দি ফেলাইয়ে। আলহামদুলিল্লাহ। এডে আর কি রাজনীতি গইজ্জুম? তাই কিয়ার বিপক্ষে ফক্কে হইদ্দে ন। তা আল্লাহ এত বড় শক্তিরে ফানি গরি দিয়ে, ডক্টর ইউনূসরে আল্লাহ ন ডরার। ইবারে হই দিয়ে, তোরে বেশি কিনে খাইত ফারে দে শক্তি, আঁই ফকির বানাই। তুঁই ঠিক মতো চইল্লো, নইলে তোঁয়ারে সামালতেও দেরি হবে না। ঠিক কিনা? ডঁর গরি মাতো না। বেগ্গুনর মালিক কে? আঁরা ইমান আন্নি দে কার উঅর? উগ্গা দোয়া ফরন, আল্লাহুম্মা ইন্না নাউযু বিকা মিন জাহাদিল বালা। ইবার মানি অইলদে হাদিসত আছে, আয় আল্লাহ, খরচ বাড়ি গেইয়ে, আইয়ে ন কুলার, বউ ফোয়া বইস্যা, আঁই মুখ দেহাইতে লজ্জা লাগের। এইল্লা বিফদ আইয়ে না ন আইয়ে? ও আল্লাহ, এই গজবত্তুন মুক্তি চাইদ্দি, দোয়া ইবার মানি। আঁর রুজি রোজগার বাড়াই দঅ, শান্তি ফরিবেশ চলিবার লাই, চালাইবার লাই তৌফিক দান গর। আমিন হঅ না রে ওয়া। আর উগ্গা দোয়া ফর, আল্লাহুম্মা ইন্না নাউযু বিকা মিন দারকিশ শাকা। ইবার মানি অইলদে কুভাইগ্য, মাইয়ার বিয়া ঠিক অইয়ে, ফট গরি ভাঁঙি গেইয়ে হতা। বুঝিলাম ফোয়া ফাশ গরিবো, ফিল মারি দিয়ে। বুঝিলাম ভিসা আইবো, ভিসা বন্ধ অইয়ে। বুঝিলাম রাই ভালা ফাইয়ুম, রাই উল্ডি গেইয়ে। হাম্মান অইবো অইবো ফান লাগে, ফট গরি বন্ধ অই যায় গই। কুভাইগ্য। এই কুভাইগ্য ইবা আওয়ামী লীগ বিএনপি কুভাইগ্য হাড়িত ফারিবো না? হাসিনা খালেদা হাড়িত ফারিবো না? ইতারার উঅরে কুভাইগ্য আইয়ে না ন আইয়ে? আইয়ে না ন আইয়ে? আল্লাহর হাছে, ইয়া আল্লাহ, কুভাইগ্যর গজবত্তুন আঁরারে মুক্তি দঅ, আঁরারে সৌভাইগ্যতা দান গরি দঅ। আমিন হঅ না। আর উগ্গা দোয়া ফর, আল্লাহুম্মা ইন্না নাউযু বিকা মিন সুইল কাজা। ইবার মানি অইলদে, ঘটনা অইয়ে বলে অমুক জাগাত, আঁই ন আছিলাম। মামলা অইয়ে, আঁর নামে এডে আসামি বানাই দিয়ে। মিথ্যা মামলা, অয় না ন অয়? আশা গইজ্জি দে রাই ভালা ফাইয়ুম, ঘুষ হাবাই রাই উল্ডাই দিয়ে। দোয়া ইবার মানি অইলদে, তুই দলে ফাত্তি ন, বলে ফাত্তি ন, এডে কা যস? ইমান আইন্যস আঁর উঅর, আঁরে হঅস না। আঁই মরি গেইয়ি না, এই মিথ্যা মামলা গরইন্না, ঘুষ হাবাইন্না, ঘুষ লইন্না, উল্ডে রায় লেহইন্না গুষ্টি টিয়া গেনি ফুছারিত ফারি দি আঁই আল্লাহ। ঠিক কিনা? ডঁর গরি মাতো না। আজি অইতে হারে হইবে দে? বলো, হুজুর, আঁরা তো আরবি দোয়া ইন ন জানি। আল্লাহত্তে আরবি ন লাইবো, বাংলা ন লাইবো, ইংরেজি ন লাইবো, আল্লাহত্তে মন ভাঙ্গা বন্দা লাইবো দে। আল্লাহরে হইবে দে, মুখে হোয়া ফইত্তো ন, মনে হইলে অইবো। আয় আল্লাহ, ইত উগ্গা দোয়া আছিল হাদিসত, আঁই আওয়াম মানুষ, হাদিস ইবা আঁই ন জানি, দোয়া মুখস্থ নাই, দোয়া ইবার ফক্কে আঁই আছি অ খোদা। এদ্দুর হইলে দোয়া ইবা কবুল অইবো। ঠিক কিনা? ডঁর গরি মাতো না। নমাজর নিয়ত গরিবেন দে, নাওয়াইতু আন উসাল্লিয়া লিল্লাহি, আরবি ন লাইবো। মনের ভাব, অ খোদা, আঁই ফজরর দুই রাকাত ফরজ নমাজর নিয়ত গরির দে, ফশ্চিম মিক্কা মুখ গরি, মনে মনে ভাব, এইয়ান নিয়ত। ঠিক না বেঠিক? ডঁর গরি মাতো না। যে মৌলবি হইবো, আরবি নিয়ত ইবা মুখস্থ লাইবো, আর ন নমাজ অইতো ন, ইবা মৌলবি সাব ন, মুলা শাক। ঠিক কিনা? ডঁর গরি মাতো না। কষ্ট লাগের না অনরাত্তে? আর উগ্গা দোয়া ফর, আল্লাহুম্মা ইন্না নাউযু বিকা মিন শামাতাতিল আ'দা। ইবার মানি অইলদে, আয় আল্লাহ, মানুষ হট্টা আছে দে, বেশি বন্ধুগিরি দেহায়, আফন দেহায়, লত ফাইলে হয় দে ভাই বেশি পেট ফরে, দেহা গরি ন ফারি, ঘুম গেলেও শান্তি ন ফাই, ভাত হাইয়েরেও শান্তি ন ফাই, হালি তোর হতা মনত ফরে। এইল্লা হয় দে হট্টা আছে না নাই? এইন হইয়েরে আঁত্তুন চা হায়, ঠান্ডা হায়, ভাজা মুরগি হায়। ইয়ার বাদে দুশমনরে যাই আঁর হতা উল্টো ফুল্টো লাগায়, যুদ্ধ লাগায় দে। এইল্লা বাটফার, চুগুলহুর হট্টা আছে না নাই? এক্কান হতা ইয়াদ রাইবা, তোঁয়ার দুশমনে তোঁয়ার ক্ষতি গইত্তে দেরি অইবো, কারণ তুঁই ইতারে চিনো দে, সতর্ক থাইবা, ইতে তোঁয়ার ক্ষতি গইত্তে দেরি অইবো। যিয়ুন ফুত্ত মহব্বত গরে, বেশি বন্ধুগিরি দেহায়, বাটফার, এইয়ুনে ক্ষতি গইত্তে তরাতরি গরিবো। ঠিক কিনা? ডঁর গরি মাতো না। ও আল্লাহ, এন্ডিল্লা ফুত্ত বন্ধু, বাটফার, ইয়ুন আঁত্তুন হায়, আঁর হতা নিয়েরে লাগায়। ইয়ুন আঁই ন চিনি, এন্ডিল্লা বাটফার বন্ধুত্তুন বাঁচিবার লাই তৌফিক দান ফরমা। আমিন হঅ না। যাইয়েরে হয় দে, আঙ্কেল, অনর ফোয়াইনর মিক্কা ন চঅ, উইবারে জমিন বেচিয়েরে সৌদিয়া ফাটাইয়্যো। ইবারে আদর বেশ গইজ্জো। ফোয়াইবেও বউত টিঁয়া তোঁয়ার লাই ফাটাইয়্যে। ইন আঁরাত্তে গম লাইগ্যে, খুশি লাইগ্যে, ফরিবার সুন্দর চলের। তবে গতবার আইস্যে দে ফোয়াইবে বিয়া গরাইয়্যে দে ন অয় নে? হয় দে। তে ইয়া গেইয়ে গই দে ন অয় নে? অ, গেইয়ে গই। ইয়া টিঁয়া ফইসা ফাটায় নি? হয় দে কি বলে, ঝামেলা অইয়্যে, ফইসা কড়ি ফাটাই ন ফারের। হয় দে ইয়ান হইবল্লা আইস্যি দে। অন আফন মানুষ দে, ফেট ফরের দে। হয় কি? হয় দে, অনে হত মনত হষ্ট আনিবা নি? দূর ভাই, হষ্ট কা আইনতাম, তুঁই তো ভালা মানুষ। চা হঅ, বিস্কুট হঅ, ইনে মঞ্জুর গরাই ফেলাইয়্যে ফাম দি। ইয়ার বাদে হয় দে, ফোয়াইবে এবার যঅনর বাদে, বিয়া গরি যঅনর বাদে, ইতের অউরর নামে ব্যাংকর একাউন্ট উগ্গা গইজ্জে। টিঁয়া বেগ্গুন এডে ভরে, তোঁয়ার নাম ন দে। তই অ শহরত তিন তলা জাগা এক্কান, বিল্ডিং এক্কান কিন্নে, ইতের অউরর নাম দিয়্যে, তোঁয়ার নাম ন দে। তুঁই টিঁয়া তোয়াইলে নাই নাই বুলি হয়। হতা সইত্য না মিথ্যা, প্রমাণ অইতে 10 বছর লাইবো। বাফ ফুতর এক্কান মুহাব্বত, এডে দে এনগরি হাডি ফেলাইলা। এন্ডিল্লা বাটফার ইতা কুটি বার হজ গইল্লে আল্লাহ কবুল করবে না। এইল্লা বাটফার হট্টা আছে না নাই? ডঁর গরি মাতো না। সমাজ ফাড়ি ফেলাদ্দে আছে না নাই? অমিলরে মিল গরিবার লাই মিছা হতা হালাল, মিলরে ফাড়াইবার লাই মিছা হতা জঘন্যতম অপরাধ, জঘন্যতম অপরাধ। একজনরে হয় দে, ওডা তোর বাদ্দা বাদ্দা গরস, ইদ্দে কি ফাটাইয়্যে? হয় দে আঁরার লাই 1000 1000 টিঁয়া ফাটাইয়্যে। 1000 টিঁয়া ফাটাইয়্যে দে ন ওডা। ইতার আলার লাই মোবাইল দুয়ো ফাটাইয়্যে। লাগাই দিয়্যে, বাইয়্যে বাইয়্যে হচ্ছে। এইল্লা হট্টা আছে না নাই? আন্টি, অনর বউ হডে? হয় দে বড় বাড়িত, আঁই ফাটাই দি। খবর ফাইয়্যো না? কি? তোঁয়ার বউ ইবা বৈদ্য বাড়িত গেইয়্যে তো। ও বউ তুই? ও তোঁয়ার লাই তাবিজ উগ্গা লইয়্যে। উদুদি ফালতু হতা। অরে বউ ফাটাই ফেলাইয়্যে। এন্ডিল্লা হদ্দিয়া বাদে বাদে সমাজ, ফরিবার নষ্ট গরেদ্দে আছে না নাই? ডঁর গরি মাতো না। এইনে যত এবাদত গরক, আল্লার দরবারে কবুল অইতো ন। আল্লার বন্দার মিলনরে নষ্ট গরি দিয়্যে। মিছা হতা হারাম, মিছা হতা কবিরা গুনাহ, আঁরা জানি। মিছা হতা হালাল, মিছা হতা সুন্নত, মিছা হতা ওয়াজিব, মিছা হতা ফরজ। ইন ইয়াদ রাইক্যো। মিছা হতা হালাল হন্না? দুই মুসলমানে ঝগড়া অইয়্যে, সইত্যর উত্তে আইলে মিল ন অর। দুই মুসলমানে ঝগড়া অইয়্যে, সইত্যর উত্তে আইলে মিল ন অর। আসা যাওয়া বন্ধ, দেহাদেহি বন্ধ, হতাবার্তা বন্ধ। ইসলামে হয় দে ওবা বিচারক, member, chairman, MP, উপজেলা, মন্ত্রী, ওস্তাদ, শিক্ষক, মা-বাপ, এলাকার সর্দার, যিবা আছো মুরব্বি, ইতারা দুই মুসলমানে ঝগড়া অইয়্যে, সইত্যর উত্তে আইলে মিল ন অর, তুঁই বিচারকে যুদি ফারো, এক্কান মিছা হতা হইয়েরে অইলেও মিল গরি দও, হালাল। অমিলরে মিল গরিবার লাই মিছা হতা হালাল। আছি দে আঁরা মিল, অমিল গরিবার লাই মিছা হতা জঘন্যতম অপরাধ। ঠিক কি না? ডঁর গরি মাতো না। এবেলে অনরা হঅ, আল্লাহ নাই দে না আছে দে? বেশি না উগ্গুয়া? আঁরা হইত ন ফারি দে না বিশ্বাসী গোলাম? আঁরা বেগ্গুন আল্লাহর বিশ্বাসী গোলাম। আল্লাহ আছে, আল্লাহ উগ্গুয়া, আঁরা বিশ্বাসী গোলাম। বিশ্বনবী দুয়া না উগ্গুয়া? কাবা দুইয়ান না এক্কান? কোরআন দুয়া না উগ্গুয়া? ইসলাম বাতেল না হক? তইলে মূল মূল হতাত আঁরা এক আছি। অয় না ন? আঁরারে ফাড়াইবার লাই, এইয়ুন ওয়াহাবি, নবী ন মানে, এইয়ুন ওয়াহাবি, মাজারত ন যায়, এইয়ুন ওয়াহাবি, আউলিয়া ন মানে। মিথ্যা হতা হই হইয়েরে এক মুসলমানরে ফাড়াই ফেলন জঘন্যতম অপরাধ। ঠিক কি না? ডঁর গরি মাতো না। সমস্ত গুনাহ মাফ অইবো, এই বাটফারির গুনাহ মাফ অইতো না। এক্কান হতা ইয়াদ রাইবা, জাহান্নামত যাইবো দে ফইল্যা, জাহান্নামর উদ্বোধন বাঁল দিয়ে অইবো না মুলই দিয়ে অইবো? ইয়ান হইত ন ফারে দে। বেগ্গুনর ইমানি কলবত্তুন ফতোয়া দঅ, উগ্গুয়া অশুদ্ধ অইতো ন। বুখারী শরীফত লেখা আছে হাদিস, استفت قلبك فإنه يفتيك صحيحا। মুলইর ফতোয়া ফরে লইয়ো, নিরপেক্ষ অন্তরর হাঁছে ফতোয়া লঅ, ফন্না ন ফইল্লেও শুদ্ধ ফতোয়া দিবো। এবেলে হঅ, জাহান্নামর মাঝে ফইল্যা যিবা যাইবো, যারে দিয়েরে উদ্বোধন অইবো, ইবা বাঁল না মুলই? ডরে ডরে ন হঅ দে। মুলই, গুরা মুলই না সেরা মুলই? সেরা মুলই। ইবার নাম কি? হযরত মাওলানা মুফতি ইবলিস। নাম হঅ। হযরত মাওলানা মুফতি ইবলিস। ইবা কি বাঁল আছিল দে না মুলই আছিল দে? সাধারণ না সেরা? পৃথিবীর মাঝে সেরা আলেম ইবলিস। 14,000 বছর ফেরেশতা জগতরে ফন্না ফরাইয়ে দে। 14 দিন ন, 14 মাস ন, 14 বছর ন, 14,000 বছর ফেরেশতা জগতরে ফন্না ফরাইয়ে ইবলিসে। এলম অইলদে অস্ত্র, আল্লাহ মুখে খরচ ন গরে, আল্লাহ বিরোধী যুক্তি লাগাইয়ে জাহান্নাম। ঠিক না? এবেলে আরেগ্গুয়া ফতোয়া দঅ, বেহেস্তর মধ্যে বাঁল আগে যাইবো না মুলই আগে যাইবো? মুলই আগে। সাধারণ মুলই না সেরা মুলই? সেরা মুলই। ইবার নাম কি? তাজদারে মদিনা, সরদারে দু জাহাঁ, জিগর গোশায়ে আমেনা, খাতামুল আম্বিয়া, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর নবী, ইবা কি বাঁল আছিল না মুলই আছিল? সাধারণ না সেরা? পৃথিবীর সর্বসেরা। তবে এক্কান হতা, নবী দে সেরা আলেম, আল্লাহর উঅরে না নিচে? সমানে সমানে না নিচে? আঁরার মতো নিচে না বেগ্গুনর উঅরে? এডে ওয়াহাবি হডে ফাইজ্জে? আল্লাহর উঅরে হবি নে, ইমান থাইকতো ন। সমান হবি নে, শিরিক অইবো। আঁরার বইন্যা হবি নে, ইমান থাইকতো ন। আঁরা বেগ্গুনর উঅরে, সারা পৃথিবীর উঅরে, তবে আল্লাহর ফরে সেরা আলেম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বুখারী শরীফ, খণ্ড নম্বর 1, পারা নম্বর 1, কিতাবুল এলম, আল্লাহর নবীর হাদিস, إن أعلمكم بالله وأتقاكم أنا। আসমানর নিচে, জমিনর ফিডর উঅর সমস্ত মানব জাতি বেগ্গুনত্তুন সেরা বড় আলেম আঁই নবী। আঁর এলম বেশ অনে, আঁই সেরা নেককার। আঁর আগে লাখ লাখ নবী গেইয়্যে, ইতারার বয়স আছিল দে হাজার হাজার বছর। ইতারা 1000 বছর এবাদত গরি যেদ্দুর গরি ন ফারে, আঁই 63 বছরর এবাদত ইয়াত্তুন বেশি। আল্লাহ এবাদত গনি গনি লইবো দে ন, দক্ষতা চাইয়েরে লইবো দে। আঁর নবীর এলম বেশি, দিনদারি বেশি, দক্ষতা বেশি। নবীর উগ্গুয়া সইদা এক ফাল্লাত দঅ, তামাম পৃথিবীর এবাদত আরেক ফাল্লাত দঅ, নবীর সইদার ফাল্লা ভারী অইবো। ঠিক কি না? ডঁর গরি মাতো না। তইলে বেহেস্তর মইধ্যে বড় আলেম যার? ইবলিস। না, জাহান্নামত বড় আলেম যার? ইবলিস। বেহেস্তত বড় আলেম যার? আখেরি নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এহন সওয়াল, ইন্দিও বড় আলেম জাহান্নামত, ইন্দি বড় আলেম বেহেস্তত, দুনুয়াতে বড় আলেম, দুই মিক্কা। এলম অইলদে অস্ত্র। আল্লাহমুখী খরচ গরিবা বেহেস্ত, আল্লাহ বিরোধী খরচ গরিবা জাহান্নাম। এইত্তুন বুঝা যার হত্তার নাম মলই ন। অন্তরগান আল্লাহমুখী আছে নি চাওয়া লাগবে। ঠিক কি না? ডঁর গরি মাতো না। আঁরার দেশত চঅ না, বাঙালে 24 ঘন্টা চুরি গরি 1000 টিঁয়া ফায়। আর শিক্ষিত হলমর আগা ঘুরাইয়েরে কুটি টিঁয়া মারে। এতল্লা শিক্ষিত ভালা, সেরা ভালা, শিক্ষিত যারগোয়া, সেরা যারগোয়া। এডে আরগুন যারগোয়া হইদ্দে ন, এডে আরগুন আব্দুল কাদের জিলানীর খালতো ভাই, আর এডে আরগুন হইদ্দে। ঠিক কি না? ডঁর গরি মাতো না। আল্লাহ। তইলে বেহেস্তর মইধ্যে ফইলা যাইবো দে বিশ্ব নবী। আঁর নবীর আগদি লাখ লাখ নবী গেইয়ে না ন যায়? ইতারা বেগ্গুনে মিটিং গরিবো। হদে আখেরি নবীর মর্তবা বড়, ইয়ান আঁরা জানি। বয়সে তো আঁরার নাতি। তো আঁরা মুরব্বি হিসাবে আগে ন যাইয়ুম না? ইয়ান মিটিং গরিয়েরে ঠিক গইজ্জে, বেগ্গুন আল্লাহর হাঁছে গেইয়ে। ও আল্লাহ, আখেরি নবীর মর্তবা বড়, ইয়ান আঁরা মানি। তবে বয়সে আঁরা বড়, বেহেস্তত আঁরা আগে ন যাইয়ুম না? আল্লাহ হদে রাইট, হতা ইয়ানর যুক্তি আছে। তোঁয়ারা মুরব্বি হিসাবে আগে যাইবা তো, যাও, অনুমতি দিলাম, যাও। লাখ লাখ নবী বেহেস্তত আগে গলিবার গেইয়ে। অমা যাই চায় দে, ফত্যেক দরজায় দরজায় এত বড় বড় তালা মারা। এত এত গুরা মিক্কা অইলে হা যাইতো। চাবি কেন উগ্গো 15 কেজি অইবো হন। এত তালা। আবার আইস্যি, ও খোদা, ইন্নে মুরব্বিরে সম্মান দিদ্দে। এডে এত তালা মারা দিয়ে ন হবি নে? আল্লাহ হদে চাবি হডে আছে তোয়াই লও না। এহন আবার চাবি তোয়ানি লাইগ্যে। তোয়াইতে তোয়াইতে ওই হতা অইবে। লড়ি চড়ি অদত, ইল্লাল্লাহর মদত, চাবি মোহাম্মদর আতত। লড়ি চড়ি অদত, ইল্লাল্লাহর মদত, চাবি মোহাম্মদর আতত। আবার আইস্যে। ও খোদা, ইন্নে মুরব্বিরে সম্মান দঅদ্দে। একবার গেইলাম, তালা মারা। আবার চাবি তোয়ানি লাগাই দিয়ুস, চাবি তো ইবার আতত। ইয়ান হইলে ন অইতো না? আল্লাহ হদে আবার দঅ। তোঁয়ারা মুরব্বি, বেহেস্তত আগে যাইবা, চাবিও তোঁয়ারার আতত দিতো হইবা, আঁর হইবলে হইবা। গেইয়ে। হদে একবার গেইলাম, তালা মারা ফাইলাম, আবার ফাটাইলে চাবি তোয়াইবার লাই তোঁয়ার আতত দেখিলাম, ইয়া ফাটাইতে চাবি ইবা আঁরার আতত দঅ, আঁরা মুরব্বি হিসাবে আগে যাইয়ুম। রসুলে হয় দে, অনরা দে মুরব্বি, ইয়ান আঁইও জানি তো। আঁই থাকা অবস্থাত অনরা হষ্ট গরি তালা খুলিবেন, ইন অই ন ফারে। খেদমত আঁই গইজ্জুম দে, চাবি ইবা 15 কেজি ওজন, আঁই তালা খুলি দিয়ুম দে, অনরা আইয়ন। ইতারাও খুশি অইয়ে। রসুলে তালা খুলি হয় দে, অনরা এক্কান হতা খেয়াল গরন, ভিতরে বেগ্গিন রেডি থাইলে অনরা আরাম ফাইবেন দে, এলোমেলো অইলে হষ্ট ফাইবেন। এক্কান মিনিট থিয়ন, আঁই বেগ্গিন রেডি আছে নি চাই আই। এন হই নবী গইল্যে গই। হতা অইবে, লড়ি চড়ি অদত, ইল্লাল্লাহর মদত, বেহেস্তর উদ্বোধন মোহাম্মদর আতত। ঠিক কি না? ডঁর গরি মাতো না। আল্লাহর হাম আল্লায় ফাল্লায় ফাল্লায় গরে। আল্লাহর হাম। আল্লায় যিয়ান এরাদা গরে, কেনগরি ফাস গরি ফেলাইবো ইয়ান আল্লায় জানে। ঠিক না বেঠিক? ডঁর গরি মাতো। যাই হোক, কি অসুবিধা না? ইন এনে কঠিন হতা আই গেইয়ে দে। উগ্গো দোয়া ফরন। اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. যত দুশমন আছে, যত ডাকাইত আছে, যত চোর আছে, এইনত্তুন বাঁচিতাম মনে চার, দোয়া ইবা ফরিবেন। ও আল্লাহ, আঁই এইনর দলে বলে হলে ফাইত্তাম ন। এইনর গেঁডির উঅর তুঁই আল্লাহরে বওয়াই দিলাম। আঁরে এইনর জুলুমত্তুন বাঁচিবার লাই তৌফিক দান গরো। ইয়ান মানে তোঁয়ার দোয়া ইবা আল্লাহ কবুল গরিবার লাই বাইধ্য ন। দোয়া কবুল গইল্লে বাঁচি তো গেইলা। আর যদি অইন্য কেয়ারে হামলা গরের দে, তুঁইও ফরি গেইয়ো। তবে দোয়া ইবার বরকত, ইবার বিনিময়ে বেহেস্তর নিয়ামত ফাইবা। ঠিক কি না? ডঁর গরি মাতন না। আঁরারে বাংলাত হয় দে মানুষ, আঁরারে বাংলাত কি হয় দে? দুইয়ান জিনিস লাইবো মানুষ হইবার লাই, মানামানি আর হোঁশ, দোনোয়ান লাগাইলে মানুষ। মানামানিও লাইবো, হোঁশও লাইবো। আঁরা একে অফররে মানিয়েরে চলা ফরিবো, আবার হোঁশ লাইবো। বাফরেও মানিবা, বড় ভাইয়রেও মানিবা। মানন্নান ঠিক আছে, তবে হোঁশ লাগাইবা। বাফরে মাইনতে যাইয়েরে বদ্দা ন ডাইবা। বদ্দারে মাইনতে যাই আব্বু ন ডাইবা। ঠিক কি না? ডঁর গরি মাতো না। বাফরে মানিবা দে আব্বু হই, বড় ভাইয়রে মানিবা দে বদ্দা হই। হোঁশ ঠিক রাহি মানামানিত থাইবা, তার নাম মানুষ। ঠিক না? এই হোঁশ ঠিক গরিয়েরে চলিত ফাইল্লে, ইবার নাম মানুষ। আর জোশে চলিবা। জোশে চলন মানি, সইদে গরন বড় নয়, সইদর মালিকরে চিনন বড়। মালিক চিনি সইদা উগ্গা গরিবা, কবুল অই যাইবো। ন চিনিয়েরে আট গাছ, বট গাছ, তুলসী গাছ, গাই গরু, খাজা সাপ, বাদাম, চারিমিক্কা সইদা গরিবা, গরিও হষ্ট গরিবা, ধরা খাইবা। এ হতার লাই হোঁশে চলিবা, মানামানিও লাইবো, হোঁশও লাইবো। মানুষরে আরবিত হয় দে ইনসান। কি হয়? ইনসান কা হয়? উনসিয়ত শব্দত্তুন আইস্যে দে। উনসিয়ত। উনসিয়ত মানে পরস্পর সম্পর্ক। পরস্পর সম্পর্ক। এক আল্লার বন্দা দেই, এক আদমর ফোয়া দেই, এক মা হাওয়ার ফোয়া দেই। আমরা কেউ কারো উপরে জুলুম করব না, মিলিজুলি থাইবা। ঠিক কি না? ডঁর গরি মাতো না। লাভ গরি দিন ন ফারো ভালা, ক্ষতি আর ন গরিবা, মান ইজ্জতর ক্ষতি ন গরিবা। الغيبة أشد من الزنا। জেনার গুনাহ মারাত্মক আঁরা জানি। রসুল হদে ইয়াত্তুন বেশি মারাত্মক গিবত। কিয়া? হদে জেনা গরিন্নে জেনা গইল্লো, গুনাহ দে ইয়ান বিশ্বাস গরে। এতল্লাই মারিবো দে সিঙ্গেল, অর্থাৎ ইবা ইমানদার গুনাগার। গিবত গরিন্নে গিবতরে গুনাহ দে ইয়ান বিশ্বাস ন গরে। গুনারে গুনাহ বিশ্বাস ন গইল্লে ইমানও থাকবে না। মাইর ডাবল। ঠিক না? জেনা গরিন্নে গুনাহ মনে গইজ্জিল, আজিয়া জেনা গইল্লো, একদিন তওবা নসিব অইবো। উইতে গিবতরে গুনাহ মনে ন গরে, তওবা নসিব অইতো ন। নসিব অদ্দে ছোড, তওবা নসিব ন অদ্দে বড়, গিবত বড়। জেনা গরিয়েরে তওবা গইল্লে, তওবা যদি আল্লাহ ফসন্দ গরে, গুনাহ মাফ গরিত ফারে জেনা। গিবত গরিন্নে গিবত গরি তওবা গরি আরশো লামাইলে আল্লাহ মাফ গইত্তো ন। আল্লাহ হদে যার গিবত গইজ্জিলা, ইতে মাফ গরা ফরিবো। ঠিক কি না? ডঁর গরি মাতো না। খুব খেয়াল গরিবেন, গিবত ইবা মারাত্মক। একজনে চুরি গইজ্জে, চুরির টিঁয়া দিয়েরে বিরিয়ানি খাইয়ে, জাহান্নামত গেইয়ে। ইতে চুরি গরি বিরিয়ানি খাই জাহান্নামত। আঁই ইতারে চোর, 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 চোর। ইতে চোর অইলে তুই ইতার চুরি কা গরর? তুই ইতার ভাত খস না, ইতে চইজ্জে না। এতন তুই আল্লাহ আল্লাহ গইল্লে তোর লাভ। তুই চোর চোর গরি জাহান্নামত যর। তোত্তুন ইতে ভালা নয় নে? ইতে বিরিয়ানি খাই গেইয়ে দে। তুই মনা যর দে জাহান্নামত। ঠিক কি না? ডঁর গরি মাতন না। খুব খেয়াল গরিবেন, ইনসানিয়ত, পরস্পর সম্পর্ক। মানুষ আর ইনসান, শুধু মরদ ফোয়া ফুরা মানুষ ন, শুধু মাইয়া ফোয়া ফুরা মানুষ ন, দুনুয়া অত্তর অইলে ফুরা মানুষ। ঠিক কি না? ডঁর গরি মাতো না। হনো মরদ ফোয়ায় যদি হদ্দে অয়, আঁই স্মার্ট, আঁই বলিষ্ঠ, আঁই শিক্ষিত, আঁই বংশধর, আঁই মাস্টার ডিগ্রিওয়ালা, আমার কোনো মহিলার সংস্রব লাগবে না, আমি একাই যথেষ্ট। এন্ডিল্লা যদি হনো মরদ ফোয়ায় হয়, ইতারে দশায় উলাইয়ে দে, ইতে বাঁধা বলত অইয়েরে মরিবো দে। ঠিক না বেঠিক? হনো মাইয়াফোয়া যদি হয়, আঁই বিশ্ব সুন্দরী, আঁই কর্মঠ, আঁই শিক্ষিত, আঁই বংশধর, আঁত্তু হনো ফুরুষর সংস্রব লাইগতো ন, আঁই একাই যথেষ্ট। ইতিরে দশায় উলাইয়ে দে, এ বাঁধা গাই অইয়েরে মরিবো দে। ফুরুষর পূর্ণতা নারী দিয়েরে অইবো, নারীর পূর্ণতা ফুরুষ দিয়েরে অইবো। ঠিক কি না? ডঁর গরি মাতন না। আঁরারে হয় দে মানুষ, ইনসান। এহন মহিলা অক্কলরে মাইয়াফোয়া কিল্লা হয়? এক। মহিলা কিল্লা হয়? দুই। নারী কিল্লা হয়? তিন। আরবিত নেসা কিল্লা হয়? চাইর। আরবিত মারআতুন কিল্লা হয়? এ হতা বুঝাইবো। অনাত্তু হষ্ট লাগের নে হনো? আঁরার আদমরে, আদম আলাইহিস সালামরে আল্লায় জন্ম দিয়ে দে না বানাইয়ে দে? জন্ম আল্লায় ন দে। জন্ম দিলে নাফাক অয়। আঁর বাফে আঁরে জন্ম দিয়ে, গোসল ফরজ। মা ডেলিভারি দিয়ে, গোসল ফরজ। আল্লায়ও যদি জন্ম দিতো, গোসল ফরজ অইতো। নাফাইক্যা আল্লার মিক্কা চাই ন ফারে। আল্লায় বানাই দে, বানাইলে ফাক। হোটেলর ফোয়া রুটি জন্ম দের দে না বানার দে? এতলে উগ্গা 15 টিঁয়ার দরে কিনি খাইদ্দে। যদি জন্ম দিতো রুটি, হুন্দি দিতো হিসাব গর, মনা দিলেও খা ন যাইতো। ঠিক কি না? ডঁর গরি মাতো না। আল্লাহ পাকে আদমরে বানাইয়ে। ফুছার গইল্লাম, ও আল্লাহ, 80,000 জগৎ বানাইয়্যো, এডে আদম কিল্লা বানান ফরেদ্দে? আল্লাহ হয় দে, আদম জাতি বানাইদ্দে এক্কান কারণে। শুধু এবাদত গরে ফেরেশতা, ভুল নাই, তওবা নাই। আঁই এবাদতর উঅরে যেদ্দুর খুশি, ভুল গরি তওবা গইল্লে ইয়ানর উঅরে খুশি বেশি। ইতারাত্তে ভুল নাই, তওবা নাই, ইতারা এবাদতত আছে। আঁই আরুগ্গা জাতি বানাইলাম, জিন জাতি। ইতারার বাফ অইলদে ইবলিস। জিন জাতিরে এলম দিয়েরে এবাদত গরিবাল্লা হইলাম, এই এলম দি এবাদত গইজ্জে। ভুল গইল্লে তওবা গরিবাল্লা হইলাম, ইবলিসে তওবা ন গরে। উইতারাত্তে তওবা নাই, তওবা গরইন্যা বানাইলাম, তওবা ন গরে। এতল্লা জাহান্নামত দি ফেলাই তারারে। আদমরে বানাই দি, এলম দিয়েরে এবাদত গরিবা, বুঝি সুঝি এবাদত গরিবা, ভাবিয়া করিও কাজ, করিয়া ভাবিও না, বুঝি সুঝি এবাদত গরিবা। তবু বন্দার বুঝতো ভুল অইত ফারে, ভুল অই গেলে কাঁদি দিবা। এতল্লা হাদিসত আছে, তসবিহ ফরিবা, তাহলিল ফরিবা, তেলাওয়াত গরিবা, জিকির গরিবা। এইন বেগ্গিনত আল্লাহ খুশি, তবে সেরা খুশি ওই ব্যক্তির উফরে যে ব্যক্তি গুনাহ গরি ফেলাইয়ে, আল্লার দরবারত কাঁদি দিয়ে, কাঁদনর খুশি বেশি। ঠিক না? আল্লায় আদম বানাদ্দে, ভুল অইবো, ভুল অইলে তওবা গরিবার লাই। আঁর দরবারত নয়, আঁই সহ আল্লার দরবারত। ঠিক না বেঠিক? ডঁর গরি মাতন না। আদমরে আল্লায় বানাইয়ে দে, ভুল ন অইবার লাই ন, ভুল অইবো, তওবা গরিবার লাই, কাঁদিবার লাই। এইয়ত্তুন এক্কান হতা, দোষ দেইলে ঘৃণা গরিবা, দোষী ব্যক্তিরে ন। ফাপ দেইলে ঘৃণা গরিবা, ফাপী ব্যক্তিরে ন। অফরাধ দেইলে ঘৃণা গরিবা, অফরাধী ব্যক্তিরে ন। আর ব্যক্তিরে বানাইয়ে দে হনে? এডে ভুল নাই। ইতে গরেদ্দে ইয়ানত ভুল অইয়ে দে। আজিয়া সেরা অফরাধী। ব্যক্তিরে ঘৃণা ন গরিবা, অফরাধরে ঘৃণা গরো। আজিয়া সেরা অফরাধী, হালিয়া আঁত্তুন বড় নেককার আল্লায় বানাইত ফারে না ন ফারে? হেদায়তর মালিক কে? আইয়ো না। গোডা দুনিয়ার মার্ডারি, খুনি, হত্যাকারী, সারা পৃথিবীর যেত্তা মার্ডারি, বেগ্গুন এক ফাল্লাত গরো। ওমর ফারুকরে আরেক ফাল্লাত গরো। ওমর ফারুক এমন মারাত্মক মার্ডারি, দুনিয়ার মার্ডারি বেগ্গুন অত্তর অই ওমর ফারুকর ওয়াইন্না ন। ইতারা একজনরে একজন মারিয়েরে মার্ডার অইয়ে দে। ওমর ফারুক হত্যা গরিবাল্লাই যাদ্দে, মার্ডার গরিবাল্লাই যাদ্দে বিশ্বনবীরে। বেগ্গুনে নাউজুবিল্লাহ হঅ না। আবু জেহেলে হয় দে, "অ ভাইনে ওমর, অ ভাইনে ওমর, মুহাম্মদর হল্লা লই আইত ফারিবি নি? 100 লাল লাল উট দিয়ুম।" হয় দে, "অ মইন, কি হইলে? মুহাম্মদর হল্লা আনন আঁর লাই ফানি ভাত। তবে তুই দে 100 লাল উট দিবি বুলি হর, বিশ্বাস গরি ন ফারির। তুই দে 111 নম্বরর বাটফার, ইয়ান বেগ্গুনে জানে।" হয় দে, "ভাইনে, চিন্তা ন গরিস, লাল উট আঁই দির।" জোগাড় গরির, হল্লাও লই আয়। ওমর গেইয়ে দে, তলোয়ার খাড়া গরি হল্লা লইতো। তুইও খেলিবি, আঁইও খেইল্লুম। ফাইনাল খেলার মালিক কে? ফাইনাল খেলার মালিক কে? তোঁয়ার এক্কান আশা, আঁর এক্কান আশা। হনো এক্কান ফুরন অইতো ন, আল্লায় যিয়ান গরে ইয়ান অইবো দে। ঠিক কিনা? ডঁর গরি মাতো না। ফাটার দা বুঝাইলে 100 লাল উঠিবো মুহাম্মদর হল্লা ইন্তু। ইতার হল্লা বেড়ায় কুত্তয় মুইত্তি দে। যে নবীর হল্লা ইন্তু যার 100 লাল উডি, এ দুনিয়া ইয়ান কুটি বার বেচিলি, নবীর কেল্লা অনর ওয়াইন্য অইবো না। ফাটার অইবে যার। আল্লাহ। তুইও খেলর, আঁইও খেলির, ফাইনাল খেলার মালিক আল্লাহ। গেইয়ে দে নবীর হল্লা লইবাল্লাই। যাইবার সমত হযরত ওমর অইলদে দুনিয়ার সেরা মার্ডারি, সেরা গুনাহগার। এই ইয়ানরে ঘৃণা গরিবা দে, ব্যক্তিরে ন, ব্যক্তির মালিক আল্লাহ। গেইয়ে রসুলর হল্লা লইবার আগে নিজর হল্লাও নবীর আতত দি, নবীর হাতে হাত দি, ওমর ফারুকে কলমা ফরের, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এখন ওমর কি বেঈমান না ইমানদার? হঅ না বা। যাইবার সময় সেরা মার্ডারি, আইবার সময় দুনিয়ার সেরা ইমানদার। ইমানর হেদায়েতর মালিক কে? জুনাইদে বোগদাদি, ডাহাইতর সর্দার, বুড়ো অই গেইয়ে, কোটি টিঁয়ার মালিক, অন্তরর মালিক কে? জুনাইদে বোগদাদিত্তে একদিন বুঝুত আইল দে, আছিলাম ফোয়া, অইলাম জোয়ান, আছিলাম জোয়ান, অইলাম বুড়ো, কোটি টিঁয়া আছে, হালিয়ে তো মরন ফরিবো, এইয়ান খাইবো হনে, আল্লারে মুখ দেহাইয়ুম কেনে? এইয়ান মনত আইস্যে আর জুনাইদ বোগদাদি ফইল্লা নম্বর মসজিদত গইল্যে একদিন, প্রথম মসজিদত গইল্যে, আগর হাতারত যাই বইস্যে, মসজিদ ফুরাইয়া মানুষ। বাআদ্দি উডানত্তুন উগ্গুয়ায় ডাক দিয়ে, অবা মসজিদ ফুরাইয়া মানুষ, সবচাইতে বড় গুনাহগার যিবা আছো, বাআরে নিয়ালি। বেগ্গুনে ইতারে গাইল দের। আঁরা তো মসজিদত অইলেও গল্লি, তুই হারামজাদা তাই দিয়ে ন গলস। হন গুনাহগার তোয়ার দৌড়া। বেগ্গুনে ইতারে গাইল দের। জুনাইদে বোগদাদি গুলির মতো দৌড় দিয়ে আইয়ার হদে, আসসালামু আলাইকুম। অনে কি হইলান দে? হদে সেরা গুনাহগাররে ডাক্কি দি। হদে গোডা দুনিয়ার গুনাহ অত্তর গইল্যে যা অইবো, আঁই হাইল্লা গাই এত গুনাহ গইজ্জি দি, আঁর গিনি এত্তুন বেশি অইবো। আঁর হেদায়েতল্লাই দোয়া গরো, আঁর দ্বারা হষ্ট অইলে মাফ গরি দঅ। আঁই আল্লারে মুখ কেনে দেহাইয়ুম, আঁল্লাই দোয়া গরো। আঁত্তে বেশি ডর লাগের। আঁই ডাহাইতর সর্দার। হবর ইয়ান ফাইয়্যে শিবলি নোমানি, ইবে কিতাবত লেখের, اس چیز نے جنید کو جنید بنا دیا۔ সেরা আছিল দে ডাকাইত, একবারে নরম অই গেইয়ে আল্লার দরবারত। আল্লায় ডাকাইতর সর্দাররে আউলিয়া জগতর সর্দার বানাইয়্যে। ঠিক কিনা? ডঁর গরি মাতো না। এতল্লাই দোষরে ঘৃণা গরিবা, দোষী ব্যক্তিরে ন। আজিয়া ইবা গুনাহগার, হালিয়া আঁত্তুন বড় নেককার অইত ফারে না ন ফারে? ফারে না ন ফারে? হনকিয়ারে ঘৃণা ন গরিবেন। হযরত আদম আলাইহিস সালাম, এডে হনো মাহফিল না? আচ্ছা, ঠিক আছে। হযরত আদম আলাইহিস সালাতু ওয়াস সালাম, ইবারে আল্লাহ পাকে বানাইয়্যে দে, মেডি দিয়েরে বানাইয়্যে দে। কি দিয়েরে? এহন আল্লাত্তে ফুছার গইল্যাম, ও আল্লাহ, 80,000 জগৎ সর্বোচ্চ জাতি অইলদে মানব জাতি আদম। আদমরে তুঁই স্বর্ণ চাঁদি, মণি মুক্তা দি ন বানাও কা, মেডি দি কা বানাইলা? আল্লাহ হয়্যে দে, ফন্না আঁরে ন ফরাইস, আঁত্তুন ফরি ল। তোরা মনে গরর দে স্বর্ণ চাঁদির দাম বেশি, মণি মুক্তার দাম বেশি, হীরা জওহরর দাম বেশি। আরেক্কান হতার জোয়াব দে, ফোয়া বড় না মা বড়? ন মাতো কা? ফোয়া বড় না মা বড়? ও স্বর্ণ চাঁদি, মণি মুক্তা, হীরা জওহর, এইন বেগ্গিন মেডির গর্ভত থাকে দে। মেডি অইলদে গর্ভধারিণী মা, এইন অইলদে ফোয়া। ফোয়াত্তুন মা বড়, স্বর্ণর জাত, মণি মুক্তার জাতত্তুন মেডি বড়। এই মেডি দিয়েরে আদম বানাই দি, ফাইয়্যো দে দাম ন দঅ দে, স্বর্ণত্তুন দাম বেশি। ঠিক কিনা? ডঁর গরি মাতো না। 2 নম্বর সওয়াল, আয় আল্লাহ, মেডি দিয়েরে আদম বানাইয়্যো, এক জাগার মেডি দি বানাইলে তো অইতো, গোডা দুনিয়ার মেডি উঁচি লই এক মুঠ মেডি, এডে ফানি দিয়েরে ফুট বানাই, গোডা দুনিয়ার মেডি দি কা বানাইয়্যো? আল্লাহ হয়দে কারণ আছে। গোডা দুনিয়ার মেডি যেত্তে লই, এডে লাল মেডি, অলইদ্দে মেডি, হালা মেডি, সাদা মেডি, নরম মেডি, শক্ত মেডি, ভাল্লো মেডি, সর্ব রকমর মেডি আই গেইয়্যে। এত্তুন আদম বানাই দি। আদম জাতির মইধ্যে সর্ব রকম। কিয়ায় কালা, কিয়ায় ধলা, কিয়ায় অলইদ্দে, কিয়ায় লাল, কিয়ায় নরম, কিয়ায় মইনা, কিয়ায় ভাল্লো। বাজি কিয়ারে বুঝাইলে অল্ফত বুঝি ফেলায়, কিন্তু আরেক্কানত গেলে উল্ডি যায়গই ভাল্লো মিক্কা। আর হনো কিয়ায় বুঝতে দেরি গরে, হক হতা বুঝি ফেলাইয়্যে, জান দিবার লাই তৈয়ার, হক ছাড়িবার লাই তৈয়ার নাই। ঠিক না? হট্টা মানুষ আছে, দেখা অইলে, বদ্দা উগ্গা ফান খ, উগ্গা চা খ। আর হট্টা মানুষ আছে, 1000 বার সালাম গইল্লে, উগ্গা আবুল বিড়িও ন দে। ঠিক কি না? ডঁর গরি মাতো না। হদে সর্ব রকমর মানুষ অইবার লাই আঁই সর্ব রকমর মেডি দি বানাই দি। এতল্লাই অক্কল জিনিস চিনতে দেরি ন অয়, মানুষ চিনতে দেরি অইবো। মানুষ চিনন বড় দায়। বাদি ফিটফাট, ভিতরে সদরঘাট। বাদি সুসিক্কা কালা, বিশ্রী, কুত্তা ফাডা, লেহাফরা ন জানে, সমাজর দাম নাই, বংশগত গোলাম, বাদি সুসিক্কা কালা, ভিতরে গটগট্টা লাল, ইবার নাম হযরত বেলাল। ঠিক কি না? ডঁর গরি মাতো না। আঁরা হযরত বেলালর ফক্কে আছি না? আত তুলি কও, আল্লাহ কবুল গরক, আল্লাহ কবুল গরক, আল্লাহ কবুল গরক। আমিন কও। আঁরা রঙ্গর ফাটি না হকর ফাটি? আর উগ্গা অইলদে ফটফট্টা সুন্দর, বাদি। মক্কার নেতা, সুন্দরর বাবা, রসুলর চাচা, মিলাদ, নবীর মিলাদর খুশিত 12 লক্ষ টিঁয়ার বান্দি আজাদ কর্তা। নবীর চাচা, মক্কার নেতা, সুন্দরর বাবা, 12 লক্ষ টিঁয়ার মিলাদ, নবীর মিলাদ পালন কর্তা। ইবা বাদি ফটফট্টা সুন্দর, ভিতরে সুসিক্কা কালা। ইবার নাম আবু লাহাব। আবু লাহাবর ফক্কে যাইবাল্লা রাজি আছন না? আঁরা কিয়াই রাজি নাই। আঁরা গুষ্টির গোলাম নয়, সুন্দরর গোলাম নয়, নেতার গোলাম নয়, হকর গোলাম। ইবা বেলাল হাবশির মতো কালাই অক। ঠিক কি না? ডঁর গরি মাতো না। আঁরা হকর গোলাম। মানুষ চিনন বড় দায়। মেডি দি কিল্লা বানাইলো হইলাম। গোডা দুনিয়ার মেডি কিল্লা লাগাইলো হইলাম। আর উগ্গা সোয়াল, ও আল্লাহ, 80,000 জগৎ বানাইয়্যো দে, কুন অই যাও, ফায়াকুন অই গেইয়্যে, কুন হই হই বেগ্গিন বানাইয়্যো? আদম বানাইতে আত দি কা বানাইলে? কুন হইয়েরে ন বানাও কা? আল্লাহ হদে, এন তুইও সোয়াল গরিবি না? যার ঘর চুরি গইল্লাম, ইতে চোর ডাইবো। যার লাই চুরি গইল্লাম, ইতেও চোর ডাবি না? তুইও হবি না? বছরত যেত্তা রাইত আছে, উগ্গা রাইতও শবে কদর নয়, দাম নাই। উগ্গা রাইত শবে কদর, ইবার দাম আছে। এডে জিনিস যা বানাই, হাতে এক্কানে ন বানাই, এতল্লাই দাম নাই। হাতে বানাই দিয়ে আদমরে। 80,000 জগৎ এক ফাল্লাত দঅ, আদমরে আরেক ফাল্লাত দঅ, ইবার দাম বেশি। ঠিক কি না? ডঁর গরি মাতো না। এই সূর্যই আঁর গোলামি গরেদ্দে, আলো দেদ্দে, চন্দ্র আলো দের, রাইতে আঁধার দের, শীতকালে শীত দের, গরমকালে গরম দের, বর্ষা ঝড় দের, ইন বেগ্গিনে, গাছে ফল দের, ফানিয়ে মাছ দের, বেগ্গিনে গোলামি গরেদ্দে আঁর, আঁত্তে গোলামি গরন ফরিবো দে মালিকর। ঠিক কি না? ডঁর গরি মাতো না। মেডি দি কিল্লা বানাইলো, গোডা দুনিয়ার মেডি কিল্লা লাগাইলো, আতে কিল্লা বানাইলো, এইন হইলাম। বউত কথা। আল্লাহ পাক আজিয়ার মাহফিল্লান এই এলাকার হেদায়তর উসিলা বানাই দক। এই এলাকাত রহমত, নিয়ামত, বরকতর ভান্ডার অইবার উসিলা বানাই দক। আজিয়ার মাহফিলত যারা টিঁয়া দিয়্যে, ফইসা দিয়্যে, মেহনত দিয়্যে, ফরিশ্রম দিয়্যে, ফ্যান্ডল দিয়্যে, এলান গইজ্জে, দাওয়াত দিয়্যে, যোগাযোগ গইজ্জে, নাস্তা গরাইয়্যে, আনিয়েরে এডে খানা খাবাইয়্যে, কি বলে, অ্যাডভোকেট কি নাম? অ্যাডভোকেট ইসমাইল, এডে আনি, দেইক্যে যায় আঁরা দিন ভরিয়া তিন্নান মাহফিল গরিয়ের, হনো মিক্কা নাস্তা গরিবার টাইম ন ফাই। বেচারা ইয়ান বুইজ্জে, তাড়াতাড়ি হানা লইছে। এবং আঁরা যারা এলাকার মানুষ, মাইয়্যাফোয়া, মরতফোয়া, মাহফিল ইয়ানর ফক্ষে আছিলাম, আজিয়ার এই মেহনত্তান আল্লাহ পাকে দয়া গরি এবাদত হিসাবে কবুল গরুক, আমিন। ইয়ানর বিনিময়ে আঁরারে দুনিয়ার শান্তি, আখেরাতর মুক্তির ব্যবস্থা গরি দিক, আমিন। এই এলাকার মানুষ আঁই বেগ্গুন চিনির, নাম তো মুখস্থ নাই। এই জাহাঙ্গীর, মাওলানা শহীদুল্লাহ, মাওলানা যিবা চকরিয়া বাড়ি, আর মঈনুদ্দিন, শেহাবুদ্দিন, গিয়াসুদ্দিন, ইতারা আগে বিদেশ আছিল, ইয়ো মঈনুদ্দিন বিদেশত ফোন লার। আঁই ন চিনিলেও আঁত্তে চিননর দরকার নাই, আঁই তো আল্লাহর দরবারত কুত্তাও নয়। আল্লাহ পাকে আঁরা বেগ্গুনরে হালিয়া কিয়ামতর ময়দানত আল্লাহর নবী যেত্তে বইবো, আঁরার চাইরোদি গোল দি বইবার লাই, নবীর চাইরোদি বইবার লাই আল্লাহ তৌফিক দান গরুক। নবীর হাতে নাস্তা গরিবার লাই তৌফিক দান গরুক। নবীর কদমে কদমে বেহেশতত যাইবার লাই আল্লাহ তৌফিক দান গরুক। আমিন হন না বা। অনরা উগ্গা দোয়া দি অইতে বাদ দি ফেলাইবা। অমুক সাব এগিয়ে চলো, আঁরা আছি ফিছে ফিছে। তুই ফিছে ফিছে কে থাকতি? ইবা আত ফা মাইজ্জে জমিনত কোটিপতি অইয়্যে। তুঁই আত ফা মারো, আধারফাতি অইলে অইবা। কেয়ার ফিছে ন যাইয়ো, আল্লাহর ফিছে যও। আল্লায় তোঁয়ারে হায়াত দিয়ে দে, রিজিকর দায়িত্ব আল্লাহর, তুঁই খুঁজির ন জানো দে। বেকার কেউ ন থাইবা, ফত্যেকে মান সম্মান মোতাবেক নিজর জীবনর সফলতা স্মরণ গরি এক্কান হালাল রুজি রোজগারর ব্যবস্থা গরো। নিজে হামাইয়েরে ফোনা রুটি বেলা, বাটফারির হালুয়া ফাইলেও লাথি মারো। ঠিক না? 10 টিঁয়া হামাই আনিয়েরে বাফর আতত দিবা, মার আতত দিবা। ইতারা টিঁয়া ইবা চুমা দিবো, টিঁয়া ইবা খাইতো ন। ও ফুত, খুশি অইলাম, আল্লাহ তোরে আরো বরকত দক। ধর, এন হই আবার আতত দিবো। দোয়া ইবা মক্কা শরীফরে 70 বার তোয়াফ গইল্লে যে তোয়াফ, ইয়াত্তুন বেশি আল্লাহ দোয়া ইবা কবুল গরিবো। ঠিক কি না? ডঁর গরি মাতো না। মা বাফর দোয়া লও, মা বাফর দোয়া লও। তুঁই একদিন মা বাফ অইবা, একদিন তুঁইও যাইবা গই। আল্লাহ পাকে বেগ্গুনরে মা বাফরে খেদমত গরন, মক্কার তোয়াফত্তুনও বড়, ইয়ান বুঝি খেদমত গরিবার তৌফিক দান ফরমক। আল্লাহ পাকে বেগ্গুনরে মিলি জুলি থাইবার লাই তৌফিক দান ফরমক। আমিন হও। আরেক্কান হতা হই আঁই শেষ গইজ্জুম। ইয়ান কি? আঁরা দুনিয়া দুনিয়া নাম জানি, দ্বীন মানে ধর্ম, দ্বীনর নাম জানি। দুনিয়ার ব্যাখ্যা কি, দ্বীনর ব্যাখ্যা কি, ইয়ান ন জানি। আজিয়া হুনিল। كل ما ألهاك عن مولاك فهو دنياك، وكل ما يقربك إلى مولاك فهو دينك. দুনিয়া ইয়ান আঁই বানাই দে নে আল্লায় বানাই দে? আল্লায় ব্যবহার গরিবার লাই না আঁরা ব্যবহার গরিবার লাই? আঁরা ব্যবহার গরিবার লাই আল্লায় দুনিয়া বানাইয়ে, আঁই দুনিয়া ছাইত্তাম কা? যে মুলুইয়ে হইবো, আল চাষ ন গইজ্জো, গাড়ি ন চলাইয়ো, চঁরি ন গইজ্জো, দোয়ানদারি ন গইজ্জো, বিদেশ ন গইজ্জো, ইন দুনিয়াদারি। যে মুলুইয়ে হইবো, ইবা মুলুই সাব ন, মুলা শাক। আল্লায় বানাইয়ে দে আল্লায়, আঁই আবার বাদ কা দিতাম? তুই আল্লাহত্তুন বেশ বুঝস না? আল্লায় দুনিয়া বানাইয়ে আঁরার লাই, আঁরা দুনিয়া ব্যবহার গইজ্জুম, তবে ব্যবহার গরিয়েরে মইধ্যে মইধ্যে আল্লাহর নাম্মান স্মরণ গরিবা। ইন দ্বীন অই যাইবো, দ্বীন। আর দুনিয়া ব্যবহার গরি আল্লাহর নাম্মান স্মরণ ন গইল্লে দুনিয়া অই যাইবো। পিওর দুনিয়াদার, দ্বীন নাই। পিওর দ্বীনদার, দুনিয়া আছে। হারন দ্বীনদারর লাই দুনিয়া বানাইয়ে দে। ঠিক না? আঁই ফুছার গইল্লাম, বদ্দা অনত্তু অসুখ অইয়ে, কেন গইত্তে লাইগ্গো? হদ্দে আঁর ফোয়ায় চাত্তো, আঁর টিঁয়া দি চিকিৎসা গরিত্তো, আঁর গাড়ি দিয়েরে যাইদ্দে এরি, আঁই ঘর এক্কান গইজ্জি তো এডে থাকিদ্দে এরি, বেগ্গিন আঁর, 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 আঁর। ইন দুনিয়া। অ বদ্দা, অনত্তু অসুখ অইয়ে, কেন গইত্তে লাইগ্গো? হদ্দে ভাই, আল্লায় ফোয়াছা ন দ্দে না, ইতারা চাদ্দে এরি। আল্লায় টিঁয়া টুয়া ন দ্দে না, চিকিৎসা গরিদ্দে এরি। আল্লায় গাড়ি এক্কান ন লইয়ে না, যাইদ্দে এরি। আল্লায় ঘর এক্কান ন গরাইয়ে না, এডে থাকিদ্দে এরি। আল্লাহর নাম্মান ন ভুলে, গোডা দুনিয়া ভোগ গরিবা, আল্লাহর নাম ন ভুলিবা, অই যাইবো দে দ্বীনদারি। আর দুনিয়া ভোগ গরিবা, আল্লাহ ভুলি গিয়ো, অই যাইবো দে দুনিয়াদারি। দুনিয়াদার যদি পিওর অয়, জাহান্নাম। আর দ্বীনদার অইবা, দুনিয়াও ফাইবা, বেহেশতও ফাইবা। ঠিক না বেঠিক? ডঁর গরি মাতো। এন্দু উগ্গো লেন্ডি ফিন্দিয়েরে মাগের, এন্দু। আঁই হইলাম দে, আঙ্কেল, অনে দুনিয়াত ভিক্ষা গইত্তে লাইগ্গো, আখেরাতর রাজা অইবা। কলমা ফরো, আল্লাহর উঅরে ইমান আনো, তুঁই আখেরাতর রাজা অইবা। ইবা হঅদে আঁর লেন্ডি দি আঁই সারের, আঁত্তে আল্লাহ লাইগতো ন, ইমান লাইগতো ন, কলমা লাইগতো ন, বেহেস্ত লাইগতো ন, রাজা অন ফইত্তো ন, আঁর লেন্ডি দি আঁই সারের। এই লেন্ডির বলে আল্লাহ ভুলি গেইয়্যে, ইয়ান দুনিয়া। আর উগ্গা অইলো হযরত সুলাইমান, দাউদ ফয়গাম্বরর ফোয়া, নিজেও ফয়গাম্বর সুলাইমান, গোডা দুনিয়ার রাজা। শুধু মানুষর রাজা ন, জিনরও রাজা। শুধু জিনর রাজা ন, পশু পাখির ভাষা বুঝে। শুধু ভাষা বুঝে দে ন, ইসলামর ফইল্লার কেবলা বাইতুল মুকাদ্দাস নির্মাণ গইজ্জে। এই সুলাইমান ফয়গাম্বর রাতি উডি হাঁদে, "ও আল্লাহ, হত সুলাইমান মারে মারে ঘুরের, তুঁই আঁরে সম্মান দিয়ো, টর্চ ইক্কা মারি দিয়ো, আঁই ফঅরত আছি, টর্চ ইবা তোঁয়ার আতত, ও আল্লাহ, ঘুরাই ন ফেলাইয়ো, আঁরে আঁধারত ন ফেলাইয়ো। মাওলা, ইয়ানর মালিক তুঁই, আঁরে তুঁই সম্মান দিয়ো দে, হাড়ি লইয়েরে বেইজ্জত ন গইজ্জো।" গোডা দুনিয়ার রাজত্ব গরি আল্লাহ ন ভুলে, অই গেইয়্যে দে দ্বীন। আর ইতে লেন্ডি ফিঁদি আল্লাহ ভুলি গেইয়্যে, অই গেইয়্যে দে দুনিয়া। আঁরা দুনিয়াদার অইয়ুম না দ্বীনদার অইয়ুম? ডঁর গরি হঅ। দ্বীনদার অইলে দুনিয়া ছাড়ি দেওন ফরিবো না ব্যবহার গইজ্জুম? ব্যবহার গরি ফাইজ্জুম, আল্লায় বানাইয়্যে দে। ঠিক না? এবাদত হারে হয় দে? হুকুম আল্লার, তরিকা নবীর, মানি লইবা এবাদত। হুকুম হার? তরিকা নবীর, নিজে মানি লইবা এবাদত। অফর ভাইয়রে মানিবাল্লা হইবা দাওয়াত। প্রতিষ্ঠিত গরিবার চেষ্টা গরিবা সিয়াসত, রাজনীতি। হতা লাম্বা, বাদ দঅ। তইলে হুকুম আল্লার, তরিকা নবীর। ইয়ান নিজে যতবার মানিবা এবাদত। এ হতান যদি মানো, ফত্যেক ইমানদারর ফুরা হায়াত এবাদত। এই ভাত হাইবা, ঘুম যাইবা, বিয়া শাদি গরিবা, ব্যবসা বাণিজ্য গরিবা, চাকরি গরিবা, নমাজ দোয়া ফরিবা, রোজা গরিবা, হজ গরিবা, জাকাত গরিবা। নবী জীবনত যা গইজ্জে তুঁইও গরিবা। নবীর জীবন এবাদত, তোঁয়ার গিন এবাদত। হুকুম লাইবো আল্লার, তরিকা লাইবো নবীর। ঠিক কি না? ডঁর গরি মাতো না। আজিয়ার মাহফিল আল্লাহ পাকে কুদরতি রহমতর হাতে কবুল গরি লউক, আমিন। এই জাগার যে একটা ফোয়াছা বিদেশত আছে, মঈনুদ্দিন সহ আর হন আছে ন জানি, সমস্ত বিদেশি বিয়াগ্গুনরে, এহন বিদেশত বেশি এক্কানা হষ্টর, ফেরেশানি, ফেরেশানি মুক্ত অই, ডানাতে বাঁতে রুজি রোজগার গরি, টিঁয়া ফইসা লই, বাড়ি ঘরত হাসি খুশি আই, বাড়ি ঘরর উন্নতি, দেশর উন্নতি গরিবাল্লা আল্লায় তৌফিক দান গরুক, আমিন। এডে যারা আছন, বেকার ন থাকিয়েরে, হনিকার ফিছে ফিছে ন ঘুরি, আঁরো হানত ধরি লই দঅ, অনরার ফথ ধইজ্জুম আইয়্যো, বেগ্গুন আল্লার ফিছে অই, আল্লার হাছে চাইবাল্লা আল্লায় তৌফিক দান গরুক, আমিন। আজিয়ার মাহফিল্লান আল্লাহ পাকে হেদায়তর উসিলা বানাই দউক, আমিন, আমিন। দরুদ শরীফ ফরি, اللهم صل على محمد وعلى آل محمد وبارك وسلم. اللهم صل على محمد وعلى آل محمد وبارك وسلم. কি? হ্যাঁ? হ্যাঁ, হক করো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।